กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม ขอความเจริญในธรรม เจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำชายหญิงตังหลาย ตี้ได้เปิดวิทยุเปิดเครื่องฮับนะ ฟังกั๋นอยู่ตังหอตังเฮือนตังบ้านตังจอง กั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี 3 ป๋ายมาสักน้อย ก็มาฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้มาดำเนินรายก๋านบริหารฮับผิดชอบเวลานี่เนาะ วันนี้มาปบมาปะกั๋นก็เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศรัทธา ศุกร์ตี้ 12 มีนาแล้วเนาะ วันนี้เดือนแฮม 6 แฮมมานี่ก็ 14 ค่ำ วันนี้ก็วันห้างวันดาวันโกน วันพูกนี้จะเป๋นวันเดือน 6 ดับเน่อ ศรัทธาญาติโยมตังหลายเนาะ พูกนี้นะ เป๋นวันเสาร์ตวย โอ้ วันเสาร์จับวันศีลจะมีกิจกรรมเน่อ มีกิจกรรมต๋ามตี้เฮาตังหลายได้สมาคมตั้งกั๋นไว้เนาะ เฮาจะมีก๋านจ๋ำลองวัดมาตี้บ้าน ก็จะมีก๋านไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า หยังต่างๆ สุมาขันแก้วตังสามนี่กั๋นเนาะ ต๋ามกิจตี้เฮาได้ตั้งกั๋นไว้ วันพูกวันศีลตวย วันเสาร์ตวยเนาะ เอา ก่อนอื่นนั้นตุ๊ลุงก็จะเป๋นเก๊าเป๋นโหนำป้อออกแม่ออกศรัทธาเน่อ เฮาจะได้ไหว้พระแล้วก็สวดมนต์ก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับตนกับโต กับครอบกับครัว กับลูกกับหลาน คุ้มฮู้หอเฮือนเฮาอยู่เย็นเป๋นสุขกั๋นเน่อ โยมเน่อ ลงบางเขาตื่นจืนขึ้นมาแล้วบ่ ลงโอน แม่บุญพิน โอ้ ว่านี่วันเกิด แฮปปี้เบิร์ธเดย์ เปิ้นดูแม่บุญพิน กะเดียวเปิ้นเป๋นเจ้าภาพเตสน์ธรรมตวย อ้าว ไหว้พระกั๋นตึงโลงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะ manussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ว่าตวยแตนนี่ใค่โวยไปก้าหลวงเนาะ ตุ๊ลุงก็ยอมเยาะแล้วนะ โกหลวงตวยมันแตนน่ะ จบไปเนาะ ก็ขอคุณพระติตะไลยรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประการ จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ขอหื้อมีสรีติคาอายุหมั้นยืนยาว อยู่ก้ำจูศาสนา สืบทอดศาสนากั๋นไปปิ้นทอดปิ้นทอดเนาะ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือนะ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าของเฮา แล้วก็เป๋นเนื้อนาบุญหื้อศรัทธาได้สักการะปูจากราบไหว้ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธา ศรัทธาเฮาก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุขเน่อโลงเน่อนะ หื้อมีความสุขกายสบายใจ๋ ป๊นจากภัยไกลจากเวร มุ่งมาดปรารถนาสิ่งใดก็ขอสมดังความมุ่งมาดปรารถนาเน่อ ก็จะสวดพญานกยูงทองทำกำเนาะ แม่น้อย แม่น้อยนี่เปิ้นอยู่กาดนัดเจ้าของกาด ดอนหลวงเปิ้นว่า แถมแถมหน่อยเน่อตุ๊ลุง อันสวดนะ พญานกยูงทอง จะปิ้นนั่นอุเตอเปนี่กะ อันนี้วาจาบ่ได้นี่ วาจานี่ลุงนะ ตุ๊ลุงก็จะว่ามันจะมีภาคกลางวันภาคกลางคืนเนาะ ละติงกะอี้นะ อ้าว ตุ๊ลุงจะว่าคนเดียว แม่หลวงว่าตวยแตน ถ้าว่าตวยแตนก็ว่าเนาะ คันว่าบ่ได้ก็ปิ้นหยังอะเน่อ นะ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว ศรัทธา อันนี้มันว่าจ๋าบ่ได้ จ๋าก็หลงอะเน่อ อันนี้มันหยามได้ว่าโวยเนาะ อันนี้ว่าจ๋าบ่ได้ อันนี้เป๋นคาถานกยูงทองเน่อ ศรัทธาเน่อ เฮาเดินทางไปตี้ไหน บ่ว่าไปตางรถตางเรือ ไปตางหนแห่งห้องบนอวกาศ ก็เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง แคล้วคลาดปลอดภัยเน่อ ศรัทธา พญานกยูงทองนี่นะ อันนี้ก็จบลงไปเนาะ เอ้า ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็ตี้ลืมบ่ได้ก็เอิ้นเอ่ยไปตังสถานีวิทยุเนาะ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านอาจารย์ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยดู กั๋นตุ๊ลุงว่าเข้ารายก๋านแล้วนี่ อาจารย์เปิ้นก่ำลังจะได้หลับนะ น่ะ คลื่นฮุ่งอะนะ ศรัทธา คลื่นฮุ่งอะนะ วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยเมตตาของตุ๊ปี้จำเริญ โชติธัมโมเน่อ เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ตุ๊ปี้เปิ้นรีโมทเชื่อมสัญญาณไปสามอำเภอ ฟังกั๋นอย่างชัดเจนเนาะ ฟังกั๋นอย่างจุใจ๋ ต้องขอขอบคุณเน่อ ของป้อดมนี่ก็ 89.50 บ้านทุ่งเรดิโอ สันป่าตองเน่อ ป้ออุดม พุทธวงศ์นะ บ้านทุ่งเรดิโอ แล้วก็แดนดินถิ่นล้านนา แดนดินถิ่นล้านนานี่ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง 103.50 โดยคุณรุจิ สมบัติ เงาคำเน่อ ลิงก์สัญญาณตั้งแต่ตี 3 ถึง 7 โมงเลยทีเดียวนะ มนต์เสียงธรรมจากแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮา กราบขอบคุณเน่อ แล้วก็ขอบคุณตางท่านอาจารย์ปลัด ท่านพระปลัดอุทัย ตึงสองอุทัยตวยนะ คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอนะ โดยคุณรุ่งนิรันดร์ ปันดอนตอง ปี้อ้ายใต้โหเฮาเนาะ ลิงก์สัญญาณตั้งแต่ตี 4 ถึง 8 โมงนะ ถึง 8 โมงเลย แล้วก็ 91.50 เมกะเฮิรตซ์ วิทยุชุมชนคนนาน้อย จังหวัดน่าน เสียงตุ๊ลุงเสียงย้องนี่ไปแผวเมืองน่านปู้นนะ ข้ามห้วยข้ามดอยไปปู้นนะ กราบขอบคุณในเมตตาบารมีธรรมอาจารย์พระครูสุจินต์นนทธรรม ด็อกเตอร์ เจ้าอาวาสวัดหนองป่าข่าเนาะ ผู้อำนวยการเฮา 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด ครอบคลุมไปตางอำเภอดอยเต่านะ แล้วก็คลื่นหลักของเฮาก็ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ โดยเมตตาบารมีธรรมอาจารย์พระครู วาปี วรมณิต เจ้าอาวาสนะ แล้วก็ท่านชวลิต ชัยวังโส พระเจ้าหน้าที่ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ตุ๊ลุงเช็คระบบแล้ว วันนี้ไม่มีปัญหา ได้ยินหมดอะเนาะ เมืองเป้า เมืองฝาง เจียงแสน เจียงฮายก็ว่ากั๋นไปนะ อ้าว ขอบคุณเน่อ ตางสถานีวิทยุต่างๆ ตวยนะ วันนี้มาปะกั๋นก็อย่างว่าน่ะเนาะ วันนี้ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์โดม พูกนี้จะมีกิจกรรมนะ สร้างจินตนาการไปวัดกั๋นเน่อ จะยกวัดมาตี้บ้านนะลุงเน่อ บ่ได้ไปวัดนี่เป๋น 3 ปี๋ 4 แล้งแล้วนะตุ๊นะ แต่ไปก็ได้นะ ลูกหลานบ่หื้อไปอะ กั๋วไปตุ๊กไปต่าว เอาอันสุขภาพไว้ก่อนลุงเนาะ กั๋นเวลาไปต่าวก้ามจังก้านี่แหละ เฮาเจ็บเฮาป่วยมาเนี่ย เขาจะซ้ำหัวเฮานะเนาะ ไปเฒ่าเซาะหาปอดเนี่ย เปิ้นว่าน่ะ ก็วันนี้ก็ขอเอิ้นเอ่ยไปตางงานตี้เปิ้นจะมีขึ้นมาเนี่ยนะ แม่ก้อยสุพรรณนี่เปิ้นก็ตั้งศพบำเพ็ญกุศลของแม่อุ๊ยต๋า อุ๊ยหม่อนต๋านะ เตชะ เปิ้นอายุ 98 นะ แม่หลวงหม่อนนี่นะ ซึ่งเป๋นแม่ของแม่ก้อยสุพรรณ เปิ้นก็จะเสียวันเสาร์ตี้ 13 พูกอะเนาะ 13 พูก แล้วก็วันนี้ก็ตี้บ้านเดิมตุ๊ลุงก็บ้านห้วยอ้อ เปิ้นก็จะเคลื่อนศพของป้อสุตันนะ จื้อแต๊เปิ้นหยัง วีรศักดิ์เอ๊ะฮะ สุยพันธ์นะ ป้อสุตันนี่ 90 ป๋ายนะเนี่ยนะ วันนี้ปี้น้องเมืองฝาง แม่อายจะมากั๋นแล้วเน่อ เพราะว่าป้อสุตันนี่เปิ้นเป๋นนักมวยเก่าตวย แล้วก็หุมวัดหุมวา ไปวัดกู้วันศีลนะ ไปวัดกู้วันศีลน่ะนะ ก็จะได้ก็ไปร่วมบุญส่งสการตานขาบเนาะ อายุ 90 ป๋ายโตใดหมดนะ โอ้ 90 ป๋าย 90 ป๋าย คนอายุนักนะ อย่างแม่หลวงหม่อนต๋า เดชะนี่นะ 98 อะโด แหม 2 ปี๋จะเถิง 100 แล้ววันนั้นก็แม่อุ๊ยจืน หีบทองนี่ บ้านใหม่สัน ตำบลสันโป่งปู้นนะ แม่โยม เป๋นแม่ของป้ออ้ายเนาะ ป้ออ้ายหีบทองนี่นะ โอ้ อายุ 94 อะดูซะนะ โอ้ แล้วก็วันนั้นนี่ อัน 106 นะ ตังใดนะ 106 นี่เปิ้นมีนะ ศรัทธา 106 ก็มีอันตี้เปิ้นบอกมา เนี่ย อันแม่นงลักษณ์นี่ ล่าสม เปิ้นอยู่ช่างเคิ่งสารภีก่อนนี่ เดิมปื้นเหง้าเก๊าฮากเปิ้นอยู่ปู๊นหัวฝาย ขุนฝางปู๊นนะ มาอยู่ตั้งหลักปักฐานอยู่ตี้ช่างเคิ่งสารภีเนี่ย ป้ออุ๊ยหม่อนของเปิ้นนะ ป้ออุ๊ยหม่อนจันทร์ว่ะ ล่าสม อายุ 106 ปี๋ว่ะ ก่ำลังเสี้ยงบุญไปเมื่อเดือนธันวาเนี่ย โอ้ อันเนี้ย คนเฮาก่อนอายุหมั้นยืนยาวเนาะ ศรัทธาเนาะ อายุหมั้นยืนยาวแต๊ๆ จะใดหื้อก็ต๋ามนะ เฮาก็ขออายุหมั้นยืนยาวเหมือนกับปู่ย่าต๋าทวดเฮานั่นเนาะ จงภูมิใจที่ได้แก่ ญาติเปิ้นว่า เอาละเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็น้อมนำซ้ำ เอาซ้ำหื้อมันแล้วเฮ้ยนะเนาะ ซ้ำหื้อมันแล้วเฮ้ยตุ๊นะ ธรรมยังบ่จบเตื้อดู ภาค 2 นี่นะ ฟังยาปากย่อยนี่เป๋นจะใดเนาะ ก็เดี๋ยวจะเอาข้อคิดตางธรรมของป้อครูชัย ทองขัน หนองผาขาว ข้ามปิงมานะ ส่งรายการข้ามปิงมา ตุ๊ลุงก็จะเอามาอู้มาจ๋าเกี่ยวกับฝนเยี่ยมตกก้านี่ ก็ไม้แก่ก็รอน้ำฝนเนี่ย เนี่ย เปิ้นว่าจะไปหาป้อหาแม่ก็ไปยาม โอ้ มีเวลา เมื่อมีเวลาก็มีเงินเต๊อะ เมื่อมีเงินเถิงเวลาไปหาคนเฒ่ามีหื้อแล้วนะ ก็เดี๋ยวลองฟัง คติสอนใจ๋จะดีอะนะ อาจารย์ชัย ทองขัน นักปราชญ์เจ้าบ้านนะ เปิ้นก็มีลูกศิษย์ลูกหาเต็มบ้านเต็มเมืองเน่อ อยู่กับอันวัดกับวานั่นเนาะนะ เอาละเนาะ ศรัทธาตั้งนะโมหื้อหน่อยบ่เนาะ นะโมหื้อหน่อย นะโมสามแจ้นหกแจ้น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่ แต่ว่านี่เฮาเตสน์มาเถิงไหน อันนี้ลำดับเลยเนาะ ยังมีนิยายแต่ก่อนสืบเล่ากั๋นมาว่า ในสมัยแต่ก่อนอ้อนมาแต่หึงเมินนานแล้ว ยังมีแม่ญิงคนนึ่ง เป๋นลูกตันเศรษฐี มีเข้าของสัมปติเยอะแยะมากมายนะ แต่ว่าป้อก็ต๋าย แม่ก็ต๋าย หนีหายต๋ายจากไปแต่หึงเมินนานเนาะนะ ทรัพย์สินเงินคำเข้าของสัมปติตี้ป้อแม่ต้านเศรษฐีฝากไว้หื้อลูก ลูกก็เก็บไปขายเสี้ยงหมด นั้น อันเนี้ยเปิ้นว่า เผื่อป้อแม่ต๋ายเหลือปิ้นหอยน้อยจา เปิ้นอยู่นี่กิ๋นขว้างโบ๊ะขว้างบะเนาะ ทว่านางผู้นี้นี่มีรูปโสมนมพรรณผิวพรรณวรรณะอันงามว่ะนะ ดังเตวดาหยาดฟ้ามาดินว่าดู เนี่ย นางคนนี้นะ เป๋นลูกเศรษฐีแล้วก็กิ๋นกิ๋นแอ่วแอ่ว คบหมู่คบฝูงเอ๊ะกะ ผลาญสมบัติของป้อของแม่จ๋นเหลือหยังสักอย่าง แต่ทว่านางนี่มีลือโฉมเป๋นคนงามคนนึ่งเน่อ เหมือนกับเตวบุตรเตวดาหยาดฟ้ามาดิน แต่ว่านางผู้นี้นี่ มีตี้อย่างเสียอย่างนะ ดีงามเนื้องามตั๋วบ่ได้ แต่ปากเจ็บว่ะ ปากบอนปากยอยว่าหั้น ปากบอนปากยอยคนงาม ลืมด้ามเขี้ยว บ่ใจ้กะ ขี้จ๋มขี้ซ้ำแบมแบมแบม มันเป๋นปุยเหลงโด ด่าคนนั้นแจ้งคนนี้ว่ะ เพราะว่าเปิ้นจะเป๋นปี้เป๋นน้อง เป๋นปู่ป้าอาวอา เป๋นปู่ย่าตายาย คนเฒ่าคนแก่ ตุ๊พระนะ มันด่าหมดเลย เปิ้นเขียนไว้อี้นี่เนาะ ในธรรมนะ มันตึงด่าดะเมื่อว่าบ่เลิก บ่เว้น แม้แต่ว่าอันนี้สาธุเจ้านะ อันนี้ครูบานะ มันก็บ่เว้น เหตุนั้นคนตังหลายตึงใส่จื้อมันว่า เปิ้นสุมาเนี่ย เปิ้นเขียนมาเองนะ ใส่จื้อมันว่า อี่ปากบอน อี่ปากยอยว่ะ ในเมื่อนางผู้นี้นะ บ่จ่างอยู่บ่ดายนะ มันจะอยู่บ่ดาย เข้าไปตางใดเนี่ย เข้าไปตางใด เขาก็ปากั๋นขับไล่มันน่ะ มันขับไล่มันเป๋นตั๋วเสนียดจังไรในหมู่บ้านเฮานะ ขับไล่มันออกจากหมู่บ้านเฮาไป เขาก็ปากั๋นเดินขับไล่ประท้วง ขับไล่ มันก็เลยอยู่บ่ได้ จ๋ำเป๋นจ๋ำใจ๋ต้องไปแป๋งตูบน้อยมุงเฟิง แป๋งตูบน้อยตูบหมาแหงนอยู่ปู้นน่ะ อยู่คนเดียวเดี่ยวโดดบ้านนอกบ้านปู้นดู อยู่นอกหมู่บ้านปู้นน่ะ ตั้งแต่หั้นมา ใผก็ตึงบ่ไปสู่ไปหามันนะ ละมันอยู่หั้น แต่ว่านางผู้นี้เนี่ย มันปากบอนปากยอยนี่นะ มันก็บ่น้อยอกหมองใจ๋หยังว่ะ นี่ บ่น้อยอกหมองใจ๋หยังสักอย่างแหละ อยู่คนเดียวเดี่ยวโดดนี่นะ มันบ่เดือดร้อน เพราะว่ามันมีอาชีพใหม่แล้ว นี่ มันมีอาชีพใหม่นะ หลวงลองฟัง หลวงโอนเอาเป๋นตั๋วอย่างก็ได้นะ หลวงโอนเน่อ ถ้าญาติโยมท่านใดจะเอามาเป๋นตั๋วอย่างก็ บ่าใผก็ตึงห้าม ไม่สงวนลิขสิทธิ์ นี่ ไม่สงวนสิทธิ์นะ นางปากบอนปากยอยนี่ มันก็แตกตื่นมืนต๋าลุกเจ๊ามา มันก็จะนุ่งผ้าลายวะ นี่ นุ่งผ้าลายอันเก่าๆ มันอันหมอง แล้วมันก็จะเดินจะเตียวแอ่วไปต๋ามหมู่บ้านใก้บ้านเคียง บ้านใก้บ้านไก๋ บ้านเหนือบ้านใต้ กำบ่าเก่าเปิ้นตึงว่าไว้ว่า ตุ้มผ้าลายหมาจังเห่า คนกำขี้เก่ามาอู้กั๋นมันจังผิดกั๋น นี่ ก๋านว่านางปากบอนปากยอยไปตางใดนะ หมามันหันนะ มันก็เห่าอะเนาะ บ้า บ้า ว้า ใจ้ก่ะ หมามันก็เห่าเดอะ เห่าเดอะแท้น่ะ พูดเนาะ เสียงเดิดนั้นกองนั้นบ้านนั้นจอง เซ้า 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 ว่าหมาน้อยหมาใหญ่เห่าหมดอะ นั่นมันตุ้มผ้าลายหมาเห่าโด เจ้าของบ้านนี่เปิ้นก็อินดูมัน เปิ้นก็ไล่หมาว่ะ ไล่หมาหื้อมัน ไล่หมา ด่าหมาปู้นนะ เฮ้ย ไอ้จ๋อก๋อ เห่าหยังน่ะ ไป ไอ้การ์ตูน เนี่ย จื้อมันก็มีโด จื้อหมานะ ว่าก็ตังยาไปสามตั๋ว เหลือมันสามตั๋ว มันไปขาบอยู่ไหนหมู่นี่ อสม. มาฉีดยามัน อ้าว มันก็บอกว่า เปิ้นด่าหมาปู้นนะ มันก็หาว่าเปิ้นด่ามันว่ะ ดูถูกดูแควนกูกา มึงเขาดูถูกดูแควนกูกา มันก็ว่าหยอก หาว่าเฮาว่าหยอ ว่าหามัน เขาไปเถียงมันน่ะ มันตึงบ่แป๊ะ ถ้าเมืองลี้เปิ้นว่า มันตึงบ่แป๊ะเนี่ยนะ มันตึงบ่แป๊ะน่ะ เขาก็ว่าจะใด ด่าจะใด ไล่หมาต่างหากเน่อ บ่ใจ้ด่าเน่อ อันนี้ มันตึงบ่ยอมติ๊กๆ อ่ะ มันจะด่าเนี่ย เปิ้นด่าหมาปู้นเน่อเนี่ย มันก็เอากำอันนั้นนะ มันเอากำอันนั้นน่ะ ไป มันก็เป๋นคนปากจัดจ้านเนาะ มันเป๋นคนปากย่อยแล้ว มันถ้าจะโหกฎหมาย ถ้าจะโหหมอหน่อยนะ อย่าปากบอนปากย่อยนี่ก็ปาคนตังหลายมาเถียง มันก็ตึงเถียง มันตึงบ่แป๊ มันตึงแป๊มัน มันก็ กั๋นว่าเขาเถียงอ่ะ 10 คนน่ะ มันว่ากำเดียวน่ะ มันตึงแป๊มัน ก็เลยก๊านมันว่าดู มันคนเป๋นร้อยว่ะ อันเปิ้นว่า เปิ้นอู้กั๋นเป๋นร้อยกำเนี่ย ว่า เปิ้นอู้กำเดียว มันว่าเป๋นร้อยกำ ก็ปากั๋นไปเอาปู๊น เอาไปเฮือนแก่ปู๊น ไปเอาไปเฮือนแก่ปู๊นน่ะ เปิ้นก็ไปแล้วก็มันก็เถียง มันแป๊แล้ว มันเลยไปปรับสินไหมเปิ้นน่ะ ได้ก้าปรับน่ะ ก็มากิ๋นมาแอ่วตึงวันน่ะ ได้ก้าปรับสินไหมน่ะเนาะ ดูถูกดูแควนกูกา หันว่ากูมีป้อมีแม่กาอะเนาะ แล้วก็ใจ๊เงินใจ๊ทองนั้นมากิ๋นง่ายได้ กิ๋นง่ายได้สบายสบายว่ะ กิ๋นได้เงินได้คำมาใจ๊ง่ายได้สบายสบาย มันก็ทำอย่างอี้ เมินๆ เข้า เมินๆ เข้า คนตังหลายก็ฮู้กั๋นหมดว่า มันไปบ้านใต้บ้านเหนือ มันไปตังใด เพราะว่าบ้านใก้บ้านไก๋ก็ต๋าม เขาฮู้มันดอก ฮู้แก้วมันนะ กั๋นเขาฮู้ว่ามันจะมาตางนี้นี่ ปะโธ่ เขาปากั๋นมัดหมาขังหมาไว้หมดว่ะ จาวบ้านเขากั๋ว มัดหมาขังหมาไว้หมด ใผตึงบ่ออกจากบ้านจากจองมา ใผตึงมาผ่อหน้ามัน ก็ปากั๋นหลบๆ ลี้หนีหน้านะ ตึงบ่หันหน้า ตึงบ่หื้อมันหันหน้าปะได้ หันกั๋น กั๋นว่าคนบ่ฮู้นะ คนบ่ฮู้อยู่ไก๋เนาะ นางก็ไป นางปากบอนปากย่อยนั้นก๋ายไปนะ คนบ่ฮู้เนาะ ก็หันเปิ้นใค่หัวก็ดีใส่มันก้าเนาะ หรือว่ากั๋นว่าบางทีมันหันใส่เปิ้นอู้กั๋นมุบมิบมุบมิบตี้ปากหั้นนะ เปิ้นอู้มุบมิบมุบมิบหยังบ่ฮู้นี่เนาะ มันก็หาว่าเปิ้นเล่าขวัญมันนะ มันก็ฟ้าวไปแจ้งความตี้ป้อหลวงแถม มาตัดสินความ หาว่าเขาหมู่เนี่ยดูถูกดูหมิ่นเหยียดหยาม ดูแควนมันเนี่ย ว่าหยอกว่าฮามัน ด่ามันเนี่ย มันว่าไปหมดอะ มันก็เลยได้สินไหม ได้เงินได้ทองมาแถมแล้วนะ ก้าสินไหม ปรับมาแล้ว อย่างอี้ก็มีนะ เป๋นประจ๋ำว่ะนะ อันนี้แหละศรัทธาญาติโยมตังหลาย หลวงโอนจะเอาเฮนก็ได้เนี่ย หลวงโอนเนี่ย ไม่สงวนลิขสิทธิ์นี่นะ อันว่านางปากบอนปากย่อยนี่ได้ทำอย่างอี้เป๋นประจ๋ำแหละลูก อันแหละแม่หลวงเอ้ย เมินเข้า เมินเข้านะ กำอันนั้นก็ ปุตโต กำอันนั้นก็ไปเถิงพระเนตรพระกรรณของพญาเจ้าเมือง พญาเจ้าเมืองเมืองนั้นน่ะนะ สืบฮู้ว่าเมินเนาะนะ ว่านางคนนี้เป๋นคนตี้เลอโฉมงามนี่นะ ก็ฮู้ว่าก่อนหน้านี้นางผู้นี้มีรูปโฉมลมพรรณงามนะ หน้าต๋างามเอี้ย แล้วก็เมื่อมีข่าวอย่างอี้ออกมานะ ก็มาใค่หันนางตี้เลอโฉม นางผู้นี้มากนักนี่นะ เปิ้นก็เลยส่งใจ๊เสนาอามาตย์ตังหลาย ก่อนนี่ซอเปิ้นว่าเนี่ย เอาเสนาอามาตย์ตังหลาย มานี่ก่อน ไหว้สาป้อพญาบาทเจ้า ก็ซอมก่อน เปิ้นอ่านดู เปิ้นก็ส่งใจ๊เสนาอามาตย์ไปเอานางมาดู เออนะ เสนาอามาตย์ตังหลายก็ปากั๋นไปลอดเถิงบ้านเฮือนยับ แม่ อันเนี้ย นางปากบอนปากย่อยเนี่ย เอ๊ะ มาปรึกษาหารือ ขนาดเสนาอามาตย์นะ กอยอู้กอยจาเนี่ย บ่าเฮ้ย อันนี้มาคืออยากจะอู้กับมันขนาดใด๋นะ ถ้าอู้จะหื้อเนี่ย หื้อมันตวยเฮาคอยต๋าม ตวยกุ่นเฮาไปเนี่ย มาปรึกษาหารือกั๋น กอยอู้กอยจาเน่อ ใผจะไปเอะอะบะเบะใส่มันเน่อนะ เขาปรึกษาหารือกั๋นดู เสนาอามาตย์นะ เขาก็ปากั๋นไปอู้ว่า กับนางว่า เออ ดูรานางคนงามเฮย นะ ดู เปิ้นว่าจะเดีย ดูรานางคนงามเฮย บัดนี้เจ้าป้อพญาเจ้าเมืองเนี่ย เปิ้นใจ๊หื้อตู๋ข้าเขาเนี่ย มาเจิญยังนางเนี่ย เข้าไปในพระราชวังเน่อ นะ ก็เปื้อว่าจะเอานางนี่นะ ไปเป๋นเตวีเมเก๊าอะนะ บุญญาวาสนาของนางเนี่ยมาเถิงแล้วเน่อ มาลอดมาเถิงแล้ว บุญใหญ่บุญหลวง นางจะได้นั่งอยู่บนกองเงินกองทอง เป๋นลูก เป๋นอันเตวีของพญาเจ้าเมืองนะ มึงนางจุ่งรีบเน่อ มึงนางจุ่งรีบก่อนเต๊อะนะ นางเอ๋ยนะ เก็บผ้าปกเต๊อะ เอ๊ะกะ ในยามนั้น นางปากบอนปากย้อยก็ตอบไปว่า ดูราอามาตย์ตังหลายนะ จี้หน้าเปิ้นว่า สูเขาบ่ต้องมาจุกูนี่ มาหลอกกูนี่ ดู มันกูเสียกู้กำอะ หัวหงอกหัวดำแต๊ๆ นะ สูเขาเนี่ยลุกจากไหนมา กูอยู่ของกูน่ะ กูบ่จะเดือดร้อนหยัง กูฮับจ้างใส่ลำไยตึงวัน มีก้าเนาะ เมื่อก่อนน่ะ กูอยู่อย่างเอี้ย กูบ่ใจ้ไปเป๋นเจื้อสายพญากษัตริย์ต๋า บ่ใจ้เจื้อเจ้าสายนาย ขกูลของกูเนี่ย เป๋นไพร่หัวดำหัวแดง ดู มาตึงฟังเปิ้นเหรอ คือหมายความว่าบ่ใจ้ แม่นางเอ๋ย อ๋อ บ่ต้องมาอู้ บ่ต้องมาอู้ทัก ไผบ่ได้ปากสักกำอะ คนเจื้อเจ้าสายนายเนี่ย มีปะเลอหยังเนี่ย เจื้อเจ้าสายนายมีปะเลอหยัง สันใดเนี่ย พญาเจ้าเมืองเนี่ย ยังมาปอใจ๋กูมาเปยไปเป๋นเตวี เนี่ย ดู มันว่าหมดน่ะ เฮ้ย สูเขามาหมายความว่าจะหื้อ ดูถูกดูแควนกูกะ เนี่ย กูอยู่อย่างอี้ตึงวันตึงวัน กูก็สุขสบายดีอยู่ ดูแล้วดู ก๋านตี้ว่าเป๋นเมเจ้าเมนายพญาเจ้าเมืองเนี่ยน่ะ ขี้คร้านไปหมอบหมอบคลานคลาน ขี้คร้านไปลุกเจ๊า เอาอกเอาใจ๋ว่ะ อยู่มาตึงวันนี้ กูใค่กิ๋นก็กิ๋น กูใค่แอ่วก็แอ่ว กูใค่นอนก็นอน มันตึงว่าไปติ๊กๆ อะดู อันใจ้นะแม่นาง คือหมายความว่า ต้องมาอู้ ตึงจี้หน้าเฮาดู หัวหงอกหัวดำนี่ บ่มีใผแหละ มันว่าอย่างเงี้ย บ่มีใผมาว่าเนี่ย สูบ่ถ้ามาจุกูนี่ ปิ๊กไปเห ไป ปู่หมู่นี้ มันฮ้องปู่ก้าเนาะ ปิ๊กไปเต๊อะ อามาตย์ตังหลาย ปะโถ มันตึงขึ้นวืดๆ อะ โขดเกลียดกั๋นปิ๊กมานำเลนเนาะ กับพญาเจ้าเมือง พญาเจ้าเมืองก็ยังบ่ลดละนะ ก็ยังทรงใจ๊คนตี้มีฝีปากเอกเนี่ย จ้างอู้จ้างจ๋าไปแถม ไปหา ไปเอานางมาสองหมู่สามหมู่ นางปากบอนมันก็อู้อย่างเก่า ยืนยันความเดิม บ่ไป บ่ปอย บ่ปอย ตางใดจ๊ะอันเนี้ยฮะ บ่ปอย บ่ปอย ผู้ช่วยแก้ว อันบ่ปอย บ่ปอยนี่ตางใด อ๋อ ตึงแต่ปอยแล้ว ตึงแต่ปอยแล้ว ยามนั้น พญาเจ้าเมืองก็ทรงพระโขดเนาะ เฮ้ย บ่ใจ้กะ พระโขด ทรงกริ้วนี่เนาะ ทรงกริ้วโกธามากนัก ก็เลยจัดหื้อหมู่เพชฌฆาต เอาแล้ว หมู่เพชฌฆาตไปแล้ว นักประหารดูเนี่ย เอ้า ถ้ามันอู้กั๋นฮู้เรื่องก็เอาสูเขาไป นักฆ่า เอานักฆ่า เอาอันหมู่เนี่ย เพชฌฆาตเนี่ยไปน่ะ คือคนตี้พญาเจ้าเมืองแต่งตั้งหื้อกับไว้กับฆ่าคนโดยเฉพาะนะ หื้อไปเอานางมา ลากคอมันมาดู เนี่ย ก๋านว่าเพชฌฆาตไปเถิงบ้านนาง ก็ไปเถิงแล้วก็เอามาแต๊ เฮ้ย มาเถิงพระราชวังแล้ว ต๋อนนั้นเปิ้นก็ไต่สวนสอบถามนะ สอบถามว่า ทำไมเธอถึงขัดขืนคำสั่งข้า เฮ้ยดู พญาเจ้าเมืองทรงสอบสวนนะ ฉันหื้อคนไปเอาเธอมาตั้งสามหมู่สี่หมู่ สังบ่มา นี่กะ นางปากบอนปากย้อยก็ฟ้าวอู้ฟ้าวจ๋าว่า ขอข้าแด่พระราชาเหนือโหปิ๋นเจ้า เนี่ย ขึ้นอู้อ่อนมาเดี๋ยวนี้ว่ะ ข้าม่อนน้อยอยู่บ้านอยู่จองตึงวันตึงวันนี่บ่หันใผไปเฮินข้า บ่หันหน้าสักสองนิ้วแล อี้ว่ะ บ่หันใผไปสักคนว่ะ โอ้ นั่น ปิ่นกำแล้วหั้น ปิ่นกำแล้ว อยู่บ้านน่ะ บ้านป้อหมองอะนะ ก๋องขี้เยื่อก่อน แม้แต่งาบ่ดาย โอ้ นี่อ่านยากแล้วเนี่ย แม้แต่เงาก็บ่หันใผได้เลยแหละนะ ผู้เฒ่าหมู่อามาตย์ก็ขึ้นมามึกๆ กั๋นเนาะ เฮ้ย อี่ตุ๊นี้ยังอู้ปิ่นปอกปิ่นแป๊ก ผู้เฒ่าป๊าปิ่ง ก็ไปอู้ไปในสองหมู่สามหมู่เนี่ย อย่ามาปิ่นกำจะอี้นะ ขึ้นเถิงโรงเถิงศาลนะ มันปิ่นปอกปิ่นแป๊กแล้วเนี่ย อามาตย์ตังหลายเนี่ย ศรัทธาญาติโยมเนาะ เสนาอามาตย์ตังหลายนี่เปิ้น คล้ายๆ กับทหารฮักษาพระองค์เหมือนกั๋นเนาะ อยู่ใกล้ชิดติดต่อกับพญาเจ้าเมืองเนาะ ลุ่มกั๋นเถียงอะ ใผไปขี้กุนก็มาจ้วยกั๋นลุ่มกั๋นเถียงติ๊กๆ อะ อู้อย่างใดอย่างใด เถียงมันตึงบ่แป๊ะ มันตึงบ่แป๊ะเลยว่ะ โอ้ เขาว่านี่เป๋นมันทุกข์กี่คนบ่นี่ก็เถียงมันแป๊ะ เพราะนางเป๋นคนปากจัดจ้าน นี่ แปลว่าหยัง ปากจัดจ้านเนี่ย ปากใส่น้ำ น้ำปอไหล ปากใส่ไฟ ไฟปอวอด ดู ขนาดไหนน่ะ เอ้ย เอามาเป๋นผู้แทนนะครับนะ เถียงต่อหน้าพญาเจ้าเมืองนะ มันตึงเถียง มันตึงบ่ย้านบ่กั๋ว พญาเจ้าเมืองก็เลย อ้าว เป๋นหยังยอมความมันนี่ว่ะ ว่าจะมันแล้วไป แล้วไป เนี่ย แล้วก็เลยแต่ง แล้วก็ตั้งหื้อมันเนี่ยเป๋นเก๊าป้อครัวแม่ครัวตังหลายแหมกิ๋นนี่เน่อ เนี่ย คือแต่งตั้งหื้อมันแหมกิ๋นแหมว่า ทำอาหารนึ่งข้าวเป่าไฟเยียะหยังแหม หื้อลำๆ เน่อ กูมักเอ้ยว่ะ แหมหยังหื้อลำๆ ว่ากูมัก อันนี้เปิ้นเขียนไว้อี้นะ ว่าแต่งตั้งนี้ไป ตั้งแต่นี้ไปหื้อมึงเซาะของกิ๋นลำๆ นะ มาหื้อกูกิ๋น กูมักเนี่ยนะ มีหยัง ตำเขือก้า จ่อผักปัง ผักหวานใส่ไข่มดเต็งมุด แหมกิ๋นลำๆ เลยอะ แล้วมึงจุ่งจัดหามาหื้อกูกิ๋นตึงวันตึงวัน แล้วต่อไปนี่มึงอย่าไปปาก จะไปปากย่อยนะ จะไปปากนะ จะไปปากบอนปากย่อย ต๋านี้ไปห้ามเน่อ ฮู้สิปากเน่ออะ อาชญาโด อาชญาพญาเจ้าเมืองโด จ๋ำเป๋นต้องยอบอะนะ จ๋ำเป๋นต้องยอบว่าบ่ได้ปา บ่ได้ด่า บ่ได้ว่าใผละนะ หากว่ากิ๋นข้าวกิ๋นอันใดก็ อันพญาเจ้าเมืองนะ หากว่าเปิ้นกิ๋นข้าวหรือว่าเสวยพระกระยาหารน่ะ กำใดว่ากูมักกูลำเปิงใจ๋ มึงจุ่งไปหา อย่าได้บอกหื้อใผเน่อน่ะ ว่ากูมักกูลำอันใดน่ะ ไปบอกหื้อใผเน่อ เป๋นอันขาดเน่อเนาะ กันมึงนางบ่เจื้อเนี่ย คอมึงจะปุดว่าอั้นโด ว่าอั้นแล้ว นางปากบอนปากย่อยก็จ๋ำอกจ๋ำใจ๋อยู่เป๋นเก๊านะ เป๋นเก๊าป้อครัวแม่ครัว แหมกิ๋นแหมว่าอยู่หั้นน่ะนะ จัดอาหารทำหาอาหาร ถวายหื้อกับพญาเจ้าเมือง พญาเจ้าเมืองทรงเสวยตึงวันตึงวันบ่ขาด อันว่าพญาเจ้าเมืองนั้นต๋นนั้นก็ กันว่านางปากบอนปากย่อยเอาอาหารภัตตาหารเนาะ ภัตตาหารว่า เอาพระกระยาหารนี่ก็ หยังนะ เอา ตุ๊ลุงก็บ่ใค่ฮู้เนาะ เอาข้าวน้ำป๋าอาหารเนาะ ไปหื้ออันเสวยหื้อกิ๋นเมื่อใดนะ พญาเจ้าเมืองก็ชอบว่าลำไปหมด ว่า กูลำ กูลำ ลำ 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 นี่กะ ส่วนว่านางปากบอนปากย่อยฮู้ว่าพญาเจ้าเมืองชอบและอาหาร ชอบลำอาหารตี้ต๋นทำไปนั้น มันก็มาคันปากยุบๆ ไปแต๊เน่อนะ อี่นางนะก็เลยใค่บอกหื้อใผสักคนเนาะ ว่าพญาเจ้าเมืองเนี่ยกิ๋นอันใดก็ลำ ลำ ลำ อดบ่ได้เอา มีอยู่หั้นวันนึ่งกะ มีอยู่หั้นวันนึ่งนางอดบ่ได้ เลยคันปากนักแกนะ คันปากนักแกก็เลยลักลอบออกจากพระราชวังไปยังนอกเมืองหน่อยนึ่งนะ ก็เลยไปปะใส่เก๊าไม้เก๊าหลวงต้นนึ่งนะ อยู่ฮิมหนตางฮะ เก๊าไม้ใหญ่ เก๊าไม้หลวงนี่ก็เปิ้นมีเตวดาฮักษาเนาะ นางก็ผ่อซ้ายผ่อขวา มีใผแล้วบ่อี้นะ นางก็เลยบอกเก๊าไม้นั่นน่ะ บอกหื้อยังเตวดาตี้ฮักษารุกขะต้นไม้ ตี้เฝ้าต้นไม้ต้นใหญ่นั้นว่า ข้าแด่เตวดาเป๋นเจ้า เอ้ยเนาะ ไปบอกเปิ้นนะ ข้าแต่เตวดาเป๋นเจ้า จุ่งฟังข้าเจ้าบอกว่าพญาเจ้าเมืองเมืองต๋นนี้นะ มักขี้ด้อยโลภอาหาร กิ๋นหยังก็อันกิ๋นนักกิ๋นหลาย กันว่าข้านำอาหารอันนั้นไปหื้อกิ๋นแล้วก็ว่าลำ ลำ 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 ว่าลำ ลำ ลำ ไปหมดว่ะ น้ำมันก็บ่เหลือแล้ว โอ้ย ทรงเสวยกิ๋นดีกิ๋นลำนะ กิ๋นข้าวลำๆ นะลุงเด้อ มัม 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 กันว่านางบอกหื้อเตวดาแล้ว นางก็รีบฟ้าวเข้าสู่ในพระราชวังดังเก่าดังเดิมนะ ถ้าต๋อนนั้นมาบ่เหมือนบ่านั้น ปรากฏว่ากองนันตะเปรี กองนันตะเปรีเนี่ยมันเกิดแตกขึ้นมานี่ คือกองตี้เปิ้นตี๋ เอาไว้ตี๋สำหรับเวลาเจ๊า เวลาเตง เวลาแลง มันแตกอะนะ กองมันแตกโดยบ่ฮู้สาเหตุ เสนาอามาตย์ตังหลายก็มานำเรียนพญาเจ้าเมืองได้ฮู้ พญาเจ้าเมืองก็ โอ้ ก็สั่งหื้อเสนาอามาตย์ตังหลาย ไปแป๋งกองใหม่ปะนะ ไปเซาะเก๊าไม้มาปู๊น ไปเซาะเก๊าไม้มาแป๋งกองใหม่กองหลวงเฮานะ เขาก็ปากั๋นไป ไปเซาะหาเก๊าไม้ตี้ไหนก็บ่ปะ ปอดีไปปะใส่เก๊าไม้ตี้นางไปบอกหื้อเตวดานะกะ เอามาแป๋งอะ เก๊าไม้ตี้นางไปเอิ้นบอกเตวดานั้นนะ เอาอันนี้เว้ย เก๊านี้เว้ย เหมาะเอกะ เอาไปแป๋งกองเอกะ เขาก็ทำเรื่องขอเนาะ ขอกับเตวบุตรเตวดา กันว่าเต็ดมาแป๋งกองแล้ว แล้วก็ตี๋ผ่อลอ เอาดงเนรมิต เจ้าพ่อดงเนรมิตตี๋ฟังเสียง ตุ๊ปี้เอ็ม เจ้าพ่อดงเนรมิตตี๋ฟังเสียงเนี่ย กองมันดังเหมือนเก่านี่ กองอันเนี้ย กองพญาเจ้าเมืองดังเหมือนเก่า ฟังแล้วยังเหมือนเก่า เขาฟังแล้วนี่ทุกคนก็ได้ยินกองนั้น กันว่าตี๋นะ เอา ตี๋ ตี๋ ตี๋นะ เขาก็ตี๋ก็ปลดแป๋งผ้า ปั่นผ้าอย่างนี้ ลำ ลำ ตี๋กองนี่ดัง ลำ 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 อะ ดังนี้เนาะ เขาก็ปากั๋นไปบอกหื้อเจ้าพญาเจ้าเมืองกั๋นเนาะ พญาเจ้าเมืองก็หามา ทรงพระคริ้ว ทรงพระโขด ทรงคริ้วโขดนะ มากนัก ก็ไปเจิญโหรประจำพระราชสำนัก โหรมาทำนายทายทักดูเหตุการณ์เนาะ มันเป๋นจะหื้อเนี่ย เก๊าไม้ตั๋วเนี่ยมันจะดังเหมือนเปิ้น จู๊บ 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 ก็บ่ดังนี่ ลำ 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 หมอโหราศาสตร์ หมอโหรประจำในราชสำนักก็ถวายเนาะ ถวายกำอู้กำจ๋านะ เก๋งห้าเก้าเสติดกับจันทร์อย่างเงี้ยกะเนาะ ปรากฏว่ามีนางญิงผู้นึ่งเป๋นสาวนะ รูปเปิงเปล่างามมากนัก ไปบอกกล่าวหื้อเตวดาอันฮักษายังต้นไม้ต้นนั้นฮู้ ว่าต๋นต๊าวเจ้าเมืองนี้มักขี้ด้อยโลภอาหาร บ่ฮู้ประมาณในก๋านกิ๋น กิ๋นแล้วก็กล่าวกำเก่านะว่า ลำ ลำ มันลำ กิ๋นก็ลำแล้วเนาะ กันเขาเอาต้นไม้ต้นนั้นไปแป๋งกอง เตวดาต้นนั้น มันก็เลยจ๋ำยังกำนางนั้นกะ เลยก็ตี๋เมื่อใดกำใดก็เสียงดัง ลำ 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 เนี่ยนะ ดังนี้เน่อ พญาเจ้าเมืองก็กึ๊ดได้ทันเร็วปันว่า เรื่องนี้บ่มีใผนอกจากนางปากย่อยแน่นอน นางปากบอนปากย่อยนั้นแน่นอน ตี้ไปบอกหื้อเตวดาได้ฮู้นะ ก็เลยหื้อหมู่เพชฌฆาตนะ ตังหลายเนี่ย เอานางไปนะ เอานางไปก็เลยไปฆ่าต๋ายโล นั่น นางไปต๋ายหื้อแล้ว กันว่านางต๋ายแล้วเนาะ เขาฆ่าแล้ว หมู่ตังเสนาอามาตย์เนาะ ก็เอาศพนั้นโยนลงน้ำว่ะ หั้น โยนลงน้ำ ยามนั้น สัตว์ตังหลายตี้อยู่ในน้ำนั้น เป๋นปู เป๋นป๋า เป๋นกุ้ง เป๋นเหนี่ยว เป๋นเหน่งนะ จักเข้ก็ดี ตลอดเถิงป๋าฝาเนาะ ป๋าฝาก็โลมตวยเปิ้นนะ ก็ปากั๋นมาตื้นมากิ๋น แย่งกั๋นกิ๋นยังจิ๊นของนางปากบอนปากย่อย ในตี้สุดก็เหลือแต่หัวกะโหลกว่ะ หัวกะโหลกลอยน้ำไปตุ๊บป่อง ตุ๊บป่องเนาะ ไปค้างอยู่ฮิมน้ำนะ หัวกะโหลกนะไปค้างอยู่ฮิมมันฝั่งน้ำกาดแห่งนึ่งว่ะ เนาะ ตลาดแห่งนึ่งอะ บ่ใจ้กาดบ้านดอนนี่เนาะ มันมีน้ำเนาะ มันมีน้ำก๋ายไว้นี่เนาะ โอ้ ป้อก๊าแม่ก๊าตังหลายตึงวันนี้อู้กั๋นโม่น อู้กั๋นลงส่งกั๋นปอ ว่าปุโต ก๊าขายหลายลองก็อู้กั๋นโม่น ต่อกั๋นได้นะ วันนี้เป๋นจะใดผิดเถียงกั๋นนะ กู้เตื้อนี่บ่ผิดเถียงกั๋นสักเตื้อ เจ๊านี่บ่เป๋นจะใดน่ะ โอ้ เพราะว่าผิดกั๋นเถียงกั๋นนี่เอากั๋นว่า เป๋นกู่เป๋นกู่นี่นะ เดือดนั้นซาๆ นี่ ตั้งแต่หัวกาดเถิงหางกาด วุ่นวายกั๋นไปหมดว่าศรัทธา ฮ้อนเถิงตำรวจ ตำรวจก็เลยมาระงับห้ามปราม ยั้ง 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 ป้อก๊าแม่ก๊าตังหลาย ยั้ง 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 สูเขามาเดินนั้นป่นปี้กั๋นอย่างอี้นะ แปลกอกแปลกใจ๋ก็ไปถาม ไปเซาะหาสาเหตุ โป๊ดโต้ไปปะกะโหล่งโหคูน กะโหล่งโหคูนนี่ก็ เขาก็นำเอาไป นำกะโหล่งโหคูนนี่นะ ไป ของยาปากยอยนี่นะ เอาไปกั๋นตี้ไหน เขาก็ปากั๋นเอาไปเผานะ เอาไปเผาเหตี้หน้าลานวัดปอดีนะ หน้าลานวัดปอดี วัดไหนบ่ฮู้นะ ต่อมาเหมือนนั้นงานนั้น วัดนั้นก็คือจะมีงานสรงน้ำพระธาตุ เอาแล้ว มีอี่เก้ตวย อี่เก้มาตัง พบกับผลการแสดงของคณะก้านยาวดาวร้าย ไอ้ลัด ตี๋ก๋องปุ่ม ปุ่ม ปุ่ม อี่เก้ก่ำลังจะลั่น โหมโรงนะ ไหว้ครูบาอาจ๋ารย์ บรรเลงเพลงสาธุการ ก็เดี๋ยวออกฉากแล้วดู อี่เก้คนนึ่ง สาธุ ว่าแล้วเนาะ อี่เก้ ปุดโต้ กำเดียวก็คนตี้ตี๋ก๋องนั่นเนาะ มันมีจ่าแล้วโด มันต้องเอาขี้เถ้า ไปเอาขี้เถ้ากะโหล่งหัวผี ยาปากบอนปากยอยน่ะ เอามาหนุกๆ กับเข่าอะ เอามาโนดหน้าก๋องอี่เก้นะ ปุ้ม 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 เสียงดีแล้วบ่อยนะ เปื้อตี้จะหื้อเปิ้นตี๋ก๋องหื้อมันดังๆ นี่กะ โอ้โต ตี้ไหนได้ก๋องนั้นตี๋ แตนตี้จะดังนะ ตี้จะดังอย่างเก่า ดังเติดเทิง เติดเทิงว่ะ ไปเขียนไว้นะหลวงนะ โอ้ย มันดังอย่างเก่า มันยังดังอี้ เติดเทิง เติดเทิง โอ้ ตี้มันดังอันลำๆ ลำๆ เนี่ย เดี๋ยวนี้ขึ้นเถิดเทิง ตะเทิง ตะเทิงเนี่ยเนาะ มันกลับเป๋นว่า กู้เตื้อมันดังเติดเทิง เติดเทิงเนี่ย เดี๋ยวมันกลับก๋ายเป๋นว่า ตะปากบอน ตะปากบอนว่ะ นั่น เสียงมันดังผิดเพี้ยนไปเนี่ย ตะปากบอน ตะปากบอนว่ะ นะ อย่างนี้ก็มีนะ แล้วก็บ่ได้แก้งเน่อ แล้วก็อันคณะศรัทธาญาติโยมตังหลาย เนี่ย อันว่าคนพาลเนี่ยมีก๋ายวาจ๋าใจ๋โชั่วอยู่แล้วนะ ถึงจะตกอยู่ในตี้ใด ก็มาเดือดร้อนตี้หั้น นี่ เปิ้นเข้าเรื่องแล้วนะ มีแต่ตางตี้เสื่อมเสีย ตางตี้ฉิบหาย ฉะนั้นบัณฑิตตังหลายจึงได้กล่าวไว้ว่า ถ้าผู้ใดหวังความเจริญในจาตินี้และก็จาติหน้านะ ก็พึงอย่าได้ไปคบค้าสมาคมกับคนพาล นี่ คนพาลเปรียบเหมือนเสมือนป๋าเน่า ส่วนว่าตั๋วเฮานั้นเปรียบเหมือนใบตองนะ เหมือนใบตอง เมื่อว่าเฮาเอาอันไปห่อป๋าเน่า ก็ย่อมจะมีกลิ่นเหม็นตวยกั๋นไปหมดนะ ส่วนว่าบัณฑิตะผู้ฮู้นะ ผู้ฮู้ควรปู๋จาซึ่งมีก๋ายวาจ๋าใจ๋ตี้สะอาด มีศีล มีธรรม มีพรหมวิหารธรรมตังสี่ เป๋นตี้ควรแก่ก๋านเคารพนับถือปู๋จานะ เปรียบเสมือนไม้กฤษณาเนี่ย ป่าตึงป่าไม้กฤษณา ไม้จันทน์นี่หายากเน่อ ศรัทธาเน่อ ส่วนว่าเฮาตังหลายเนี่ยไปคบค้ากับสมาคมกับบัณฑิตนักปราชญ์นับถือต้าน ก็เปรียบเหมือนใบไม้เฮานี่นะ หรือว่าเป๋นผ้า เฮาเอาไปปกไปห่อ ไปหุ้มไปห่อกับของตี้มันมีกลิ่นหอมเนาะ กลิ่นก็จะหอมตามตวยกั๋นมาเนี่ย เพราะฉะนั้นเฮาไปคบบัณฑิตย่อมจะจ้วยจี้แจงแนะนำนะ จะได้จักจูนนำปาเฮาไปสู่ตางดี ประพฤติดี ปฏิบัติในสิ่งตี้ดี ซึ่งจะนำปาจีวิตของเฮาไปสู่ความสุขความเจริญ และก็เป๋นมงคลอันประเสริฐ ปาหื้อเกิดสวัสดีทั้งชาตินี้และชาติหน้า ดังตี้ตุ๊ลุงได้แสดงธรรมมา ก็เห็นสมควรว่าสมควรแก่เวลาเนาะ ศรัทธาตังหลายก็ขอหื้อป๊นจากเคราะห์ ป๊นจากภัยเสนียดจัญไรทั้งปวง อยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภ ผ่าแป๊ข้าเสิกศัตรูหมู่มาร หลับก็หื้อได้เงินหมื่น ตื่นก็ขอเงินหมื่นหาย แต่ก๋ายเป๋นเงินแสน ปรหิมเดีย สองมือแกว่งแขนได้กำเงินล้าน นี่เปิ้นว่าอี้ดอก หื้อมีอายุหมั้นยืนยาว จุผู้จุคนแด่เทอญ วิสัชนา ปอสมควรแก่กาลเวลา จึงขอสมมุติยุติลงคงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ธรรมผูกนึ่งติดได้ 2 วันเนี่ย หลวงก็ ธรรมผูกนี้ก็ติด แล้วก็มีเจ้าภาพก็คือแม่บุญพิน อ่ำคด โรงพยาบาลลานนา ทำบุญแฮปปี้เบิร์ธเดย์ ว่าวันเกิด 11 เนาะนะ ครบ 63 ปี๋ ขอบคุณเน่อ ขอหื้อแม่บุญพิน อ่ำคด มีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย อย่าเจ็บอย่าจน เป๋นร่มโพธิ์ร่มไทรของลูกหลานตานเต้า แล้วก็ผ่อคอยดูแล คนไข้ติดเตียงนะ ตลอดไปเน่อ สาธุ แล้วก็มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นี่ อันนี้เปิ้นอยู่ต้าจ๊าง คนสู้ชีวิต ก็ทำบุญอุทิศบุญกุศล ตานน้ำตานธรรมไปหา จิตตะดวงวิญญาณของป้ออุ้ยน้อย ปัน แม่อุ้ยเงินนะ จีนาอินะ แล้วก็นายอเนก นี่เป๋นลูกเปิ้น อเนก ชัยกวิน ตานธรรมไปหาป้อสอนชัย ชัยกวิน ตวยนะ ตี้ล่วงลับดับขันธ์ไปเนาะ ขอบคุณ แล้วก็ตึงศรัทธา ตึงหลวงตึงหลายเนาะ เอาปอนโลมกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอาแล้วจบลงไป ก็ตุ๊ลุงก็เตสนาธรรมตุ๊อุ้ยเนาะ 2 วันก็เนาะ จบลงไป เป๋นธรรมกำสอนบรรยาย มีคติเตือนใจ๋เน่อหลวงเน่อ เจริญพร ขอบคุณปี้กัณหาเน่อ สาธุ สาธุ นิทานมนต์ดีเจ้า แน่ เปิ้นอยู่อันใหม่ป่าฝาง โยมปี้ของต้านพระครูสถิตสารคุณ โยมกัณหานะ แล้วก็ตอนนี้ไป เปื้อบ่หื้อเป๋นก๋านเสียเวลายาวอยู่เหมือนกั๋น ความจริงมันยาวมาก ปอหื้อพอดีตุ๊ลุงก็เติมนมเติมไข่ไปพ่องนะ ซ้ำเติมนะ อย่างธรรมเจ้าอะกะ ก็ขอหยิบยกเอาคติธรรมเนาะ คติธรรมก็โดนอกโดนใจ๋เหมือนกั๋นเน่อ ของอาจ๋ารย์ชัย ทองขันนะ ป้อครูเฮาส่งคติธรรมข้ามน้ำปิงมาหื้อตุ๊ลุงนี่ เปิ้นว่ามีต้นไม้แก่ๆ ต้นนึ่ง เปิ้นขอฝนจากเมฆน้อยว่ะ เมฆน้อยนั้นก็ตอบเพียงว่า คนเฒ่าคนแก่เอ้ย เนาะ ฝนมันมีหน่อยอยู่ มันบ่ปอเตอนะ กั๋วว่ามันจะบ่ปอ หื้อต้นไม้แก่ๆ ได้สดชื่นใจ๋นะ รอไปก่อนเน่อ วันต่อมา เมฆก้อนน้อยก็ลอยมาอย่างเดิมนะ แล้วก็บอกเช่นเดิม มันมีหน่อยอยู่เน่อ อดเอาเน่อ อดเอาเน่อ ฝนมันบ่ปอเตอ มันยังบ่ติ๋มเตอ นี่นะ ป่อยมันติ๋มก็จะตกมาหื้อเน่อ นี่นะ จึงบ่พร้อมเตอนะ นี่นะ เมฆน้อยจึงลอยเดินทาง พยายามสะสมฝนไว้นักๆ นะ ฝนมันเต้าตี้หั้นมันนักๆ ก่อน นี่นะ เปื้อตี้จะเอามาหื้อมันปอ แล้วก็ปอตี้จะหื้อต้นไม้แก่ๆ ได้สดชื่นใจ๋นะ เมื่อปริมาณติ๋มแล้วบ่ ได้ติ๋มมอกแล้วบ่ เมฆน้อยก็ลอยกลับมา แต่อนิจจา อนิจจังนะ สิ่งตี้ปะอยู่ตังหน้านั้น มีเพียงซากต้นไม้แก่ๆ ที่ตายแล้วนะ เปรียบตอไม้ที่ตายแล้ว โอ้ เมฆน้อยก็ฮู้สึกว่าเสียอกเสียใจ๋ร้องไห้ ถามตั๋วเองว่า ทำไมความพยายามของฉัน จึงบ่มีเหลือเต้าอี้กะ จึงบ่มีคุณค่าเลยกะ เอ้ยนะ ในขณะนั้นก็มีชายคนนึ่งตี้นั่งอยู่ใต้ต้นไม้นะ มีป้อจายนั่งอยู่ใต้ต้นไม้ แหงนขึ้นผ่อหน้า โอ้ ก็ไปหันเมฆน้อย แล้วก็เลยบอกเมฆน้อยไปว่า ก๋านตี้เฮาเนี่ยจะเอาหยังหื้อใผนะ หื้อแก่ใผสักคนตี้เฮาฮักนะ มันจะต้องรอหื้อมันมากปอก่อนกา หรือว่าจะหื้อพร้อมหยังก่อนกา นะ มันบ่พร้อมสักที เฮาควรจะหื้อเต้าตี้มีก่อน แน่ เฮาควรจะหื้อเต้าตี้มีก่อน ทำหื้อคน หื้อได้จืนหัวใจ๋ก่อนได้นะ บ่ต้องนักเอา น้อยก็ได้ บ่เป๋นหยังไรนะ กั๋นเอาหื้อยามมื้ออั้นนะ ก็เปิ้นไปต๋ายเต๊อะ เปิ้นใค่อยากอะ เปิ้นใค่ได้หยังเอ้นะ ศรัทธา เอาหื้อยามเปิ้น เปิ้นใค่ได้นั่นเนาะ นะ แต่เวลาเปิ้นใค่ได้ เฮาเอามาหื้อเปิ้น อานิสงส์มันเกิดนะ ใค่ได้แต๊เน่อ อันเนี้ยใค่ได้แต๊เน่อ ความพยายามเป๋นสิ่งตี้ดี แต่มันก็มีเวลาเป๋นเงื่อนไขเน่อ เมฆน้อยเน่อนะ อย่าไปรอหื้อร่ำรวย เถิงจะทำอะหยังหื้อคนตี้เฮาฮัก ปอรอมันร่ำรวยก่อนนะ ก็ให้ทำหื้อคนตี้เฮาฮักเฮา อย่าไปรอหื้อพร้อม เถิงจะทำหยังหื้อคนตี้ฮักเฮา เพราะคนตี้ฮักเฮา ตี้เฮาฮักก็ดี อาจจะบ่มีเวลาตี้จะรอหื้อเฮาได้ นี่นะ ศรัทธาญาติโยมเอ๋ย ลองฟังเปิดเด้อ คติธรรมนี่จัดลึกนะ ลองฟังผ่อกะ เนี่ย แต่ไปหาอีแม่เด้อ โอ้ มีเวลาเด้อแม่เอ๋ย เมื่อมีเวลาแล้ว โอ้ จะไป โอ้ มีสตางค์เดี๋ยวนี้ ฮับจ้างให้เกินแน่ ฮับจ้างมีตึงเวลา มีตึงสตางค์ เผื่อมาหาอีแม่มีแล้ว เนี่ยนะ แล้วก่อนตี้ต้นไม้แก่ๆ นั้นจะจากไปนะ เมฆน้อยเอ้ย จายคนนั้นบอกหื้อเมฆน้อยแหมกำนะ เปิ้นฝากกำบอกเธอไว้ว่า ถ้าหันเธอผ่านมาตันนี้นะ ก็ขอบอกหื้อเธอว่า เขายังฮักเธออยู่ นี่ ต้นไม้นั้นนะ เปรียบเหมือนป้อเหมือนแม่นะ ถ้าลูกเต้าเหล่าหลานตี้ไหนก็มาแอ่วหา ก็กึ๊ดเติงหา กึ๊ดเติงหาลูกหาหลาน เดือนจีปีใหม่ปีนี้เปิ้นขี้คายแล้ว เปิ้นได้จัดก็เขาก็หลั่งมากะ ต๋ามกู้ปี๋ได้ 5,000 6,000 ปี๋นี้ได้ 700 ก็โควิดนี่เนาะ โอ้ รายได้แม่ตกเน่ย ปี๋นี้ก็หลั่งว่าฟื้นฟูอย่างเก่าก็ไอ้นะ ก็บ่แน่เน่อ แต่ได้อยู่ เมฆน้อยนั้นก็ได้แต่หลั่งน้ำต๋าว่ะ ไห้ออกมาจ๋นปิ๊นฝนปิ๊นเม็ดปิ๊นเม็ดตกลงมาอย่างบ่ขาดสายฝนเลยซึ่งอ่ะ ทำหื้อต้นไม้ต้นนั้นนะ ไห้หื้อกับต้นไม้ต้นนั้น ตี้บ่มีวันแตกใบหื้อหันอีกต่อไปตลอดกาลนะ อ้าว แล้วก็มาตอนนี้ มาตอนนี้ ทำไมสิ่ง เฮาจะทำหยังสิ่งตี้อยากทำทุกวันนี้นะ เอากึ๊ดผ่อนะ ตึกสูงเป้งใด แต่ก็ยัง ความอดกลั้นเฮายังน้อยลงเนี่ย ตึกเฮานี่สูงแป๋งสูงขึ้นติด แต่ความอดกลั้นเฮาเนี่ยน้อยลง ลดน้อยลงนะ เฮามีบ้านตี้ดีตี้ใหญ่ขึ้น แต่ครอบครัวของเฮาก็เหลือคนน้อยลง น้อยลงอะ เฮือนใหญ่หลังหลวงได้ค้านกวาด นั่นไกว เฮือนหลังใหญ่โต แต่มีคนสองคนก็วางเวงเน่อ วางเวง อย่างตุ๊ลุงนะ คือไปนอนเนี่ยนะ มันวางเวงนะ มันหวิวหวาวอะนะ ก๋านเฮือน กุฏิน้อยตอกครอบตะแคบมานอนเนี่ย บ่ต้องดูตางนอนไห้เนาะ แล้วก็เฮามียาใหม่ๆ ยาวัคซีนตี้ดีๆ นะ แต่ว่าสุขภาพเฮาย่ำแย่ลง นี่ เฮามีความฮัก เฮามีความฮักน้อยลง แต่ความเกลียดหนักขึ้น นี่ ความเกลียดชังหนักขึ้นนะ เฮาไปถึงโลกพระจันทร์มาแล้ว แต่เฮากลับปะว่า แค่ว่าเฮาจะเตียวข้ามถนนไปทักทายปี้น้องจาวบ้าน ยากเย็นแต๊ๆ เน่อ เนี่ย เปิ้นว่าเนี่ย ไปสัมพันธไมตรีเน่อ คนเฮาอยู่ใกล้ชิดติดต่อกั๋น ต้องฮู้จักกั๋นไว้นะ เปิงปาอาศัยกั๋น แต่บางพ่องนี่ ปะโตม ปากหอมผ่อหน้ากั๋นนี่ เป็ดไก่เข้าหาไปตางใดขวาง หมาแมนเข้าไปต้องขวางเนี่ย มันไปปิ๊นมิตรกั๋นเฮ็ดใด เฮาพิชิตห้วงอวกาศมาแล้ว แต่แค่ห้วงในหัวใจ๋กลับบ่อาจสัมผัสถึง นี่ เฮามีรายได้สูงขึ้น แต่ศีลธรรมกลับตกต่ำลง เฮามีอาหารดีๆ มากขึ้น แต่สุขภาพเฮาแย่ลงนะ อันนี้กิ๋นได้เหรอ อุ้ย อุ้ย อันนี้กิ๋นได้เหรอ หยัง เนี่ย สามเขือเนี่ย บ่ได้นะ เขี้ยวบ่มีอะ เหีย แล้วทุกวันนี้นะ ทุกวันนี้บ้านนี้หารายได้เถิงสองคน แต่ก๋านตี้หย่าร้างนี่เพิ่มนักขึ้น ดังนั้น จากนี้ไปก็ขอหื้อหมู่เฮาตังหลายน่ะ อย่าเก็บของดีๆ ไว้โดยอ้างว่าหื้อมีโอกาสพิเศษก่อนนะ ปอเถิงโอกาสพิเศษก่อน เถิงวันปี๋ใหม่ก่อน เถิงวันเกิดก่อน ก้อยหื้ออี้นะ โอ้ กั๋นอย่างอั้นนี่เวลามันจะสายเกินไป เกิดว่าป้ออุ๊ยก็ดี แม่อุ๊ยก็ดีเนาะ เปิ้นจะได้ของขวัญรางวัลเฮาเล็กๆ น้อยๆ เปิ้นภูมิใจ๋โดนะ จงแสวงหาก๋านหยั่งฮู้นะ นั่งตรงระเบงนี่เน่อ ลุงเน่อ นั่งตรงระเบงคือจานนี่นะ ตี้หน้ามุขเนี่ย นั่งอยู่ระเบงบ้าน แล้วก็เปื้อชื่นชมในก๋านตี้เฮามีชีวิตอยู่ โดยตี้ว่าใส่ใจ๋กับความอยากนะ โดยบ่ใส่ใจ๋กับความอยากนะ ตัณหาคือความอยากนะลุงนะ จงใจ๊เวลากับครอบครัวเปื้อนฝูง คนตี้ฮักหื้อมากขึ้น อาหารก๋านกิ๋นอร็ดอร่อย ใค่อยากกิ๋นก็กิ๋น ใค่แอ่วใค่เตียวตี้ไหนก็ไปนะ ชีวิตคือโซ่ห่วงของนาทีแห่งความสุข บ่ใจ้เพียงแค่ก๋านอยู่รอดเน่อ เอาแก้วมาเจียระไนตี้มีอยู่ในใจ๋ ตี้อยู่ในใจ๋เสีย แล้วก็น้ำหอมดีๆ จงเอาแก้วเจียระไนตี้งามๆ เนี่ยมาใจ๊เหียเน่อ แล้วน้ำหอมตี้มันหอมๆ เนี่ยก็เอามาใจ๊เหีย หยิบเอามาใจ๊เลย อยากใจ๊ก็ใจ๊เลย เอากำอู้ตี้ว่าสักวันนึ่งก่อน สักวันนึ่งก่อนเนี่ย ออกไปจากพจนานุกรมเหีย นี่ เอาไว้หั้นเกิน บ่ตานเตอ อี้นะ เอาไว้หั้นเกิน บ่ตานเตอ อี้นะ บอกหื้อคนทุกคนว่าเฮารักพวกเขา สายเข้ามาหายหมด จบละเอียดเน่อนะ ศรัทธาเน่อ จบเดี๋ยว อันนี้ก็เป๋นข้อคิดอันตี้กิ๋นอกกิ๋นใจ๋เน่อ ขอบคุณตางอาจ๋ารย์ชัย ทองขัน ป้อครูเฮาส่งข้ามน้ำปิงมาเนาะ จากหนองผ้าขาวเน่อ ตี้ได้ส่งมาหื้อตุ๊ลุง ก็ขออนุโมทนาขอบคุณกับป้อครูเป๋นอย่างนักนะ เอี้ย ศรัทธาญาติโยม มันเปิ้นสรรหาเนาะ ตุ๊ลุงจะจ่างค้นคว้านี่ อ่านก็กุกุมามาเอ๊ะ เนาะ ถ้าว่าอ่านผิดพลาดประก๋านใดก็สุมาอภัย อันนี้แถมกำนึ่งก่อน ศรัทธาญาติโยม วันนี้ข่าวสารงานบุญก็มีบ่หลายละเนาะ เอาอันนี้แถมกำนึ่งก่อน เมื่อแลงเปิ้นก็มาฟังแถมเน่อ พระอาจ๋ารย์เอาหลัก ปัญโญนันท์เนาะ เปิ้นจะมาเข้ารายก๋าน ก๋านมีจีวิตอยู่ในโลกนี่นะ จ๋ำเป๋นต้องอาศัยปัจจัยตังสี่เน่อ เป๋นเครื่องบำรุงนะ เลี้ยงจีวิต ถ้ายากจ๋นขัดสน บ่มีปัจจัยสำหรับใจ๊สอยแล้ว ก็จะเกิดความเดือดร้อนเป๋นอย่างมากนะ จีวิตของคนเฮาเนี่ยนะ จีวิตคนต้องมีปัจจัยพื้นฐานสำหรับอาศัย คืออาหาร เครื่องนุ่งห่ม แล้วก็ตี้อยู่อาศัย เครื่องป้องกั๋นบำบัดโรคภัย คือยารักษาโรค สิ่งเหล่านี้นอกจากมีสำหรับใจ๊ในแต่ละวันแล้ว บางอย่างจ๋ำเป๋นต้องสะสมไว้ในระยะยืนยาวอีกตวย ผู้ตี้มีปัจจัยสะสมไว้นัก ย่อมจะบ่ขาดแคลนเน่อ นะ และก็บ่เดือดร้อนตวย เรียกว่าเป๋นคนมั่งมีนะ มั่นคงมั่งมี มีฐานะดี ส่วนว่าคนตี้บ่มีปัจจัยสะสม หาเจ๊ากิ๋นค่ำ หาวันกิ๋นวันนี่นะ ก็มักจะขาดแคลนพ่อง วันใดหาบ่ได้ หรือว่าเจ็บป่วยเมื่อยไข้ บ่สามารถไปทำงานได้ ก็จะขาดแคลนแล้วนะ จะเกิดขาดแคลนขึ้นทันที ทำหื้อเดือดร้อน ความจนจึงเป๋นตุ๊กข์นะ ความจนจึงเป๋นทุกข์นะ ในโลก นอกจากตุ๊กข์แล้วก็เพราะอดอยากขาดแคลน บางคนก็กู้หนี้ยืมสินเปิ้นมา ทำหื้อมีภาระต้องใจ๊จ่ายดอกเพิ่มเติมขึ้น ยิ่งทำหื้อทุกข์มากขึ้นตวย ก๋านจะแก้ความยากจนได้ ก็มีแต่ ความขยันขันแข็งได้เนอะ ไปค้าน จะไปกินวันนอนวัน หื้อทำงาน ก๋านตี้ฮู้จักประหยัด อดออม หาคบหาคนดี ตี้ดี แล้วก็ใจ๊ชีวิตอย่างเรียบง่าย บ่ฟุ่มเฟือย บ่ก่อหนี้ นั่นแหละคือความร่ำรวยจะมาถึงเฮาแถมกำนึ่ง จบนะ ศรัทธา อันนี้ก็ข้อคิดของในธรรมเนอะ ศรัทธาเนอะ ของคิดของหนังสือ หนังสือนี่ก็ขอถามเหมือนกัน หนังสืออายุวัฒนะมงคลของท่านพระมหาประสิทธิ์ธรรมาภินันโท ติ๊บมณีเนาะ อายุ 59 ในตอนนั้น อายุมันจะถึง 59 กะนะ เปิ้นเอา ก็เอาข้อคิดมาอ่านเนาะ เอาละ ศรัทธาญาติโยม ตอนนี้ไปจะประกาศข่าวสารงานบุญกันเนอะ ประกาศข่าวสารงานบุญ ก็มีวันตี้ 28 นะโยมเนอะ รวมตั๋วกั๋นเนอะ ประเพณีวัดจันทร์เดือน 6 ดับพอดีกะ 28 นี่นะ บ่ใจ้กะ เดือน 7 ดับกะ ก็เปิ้นจะมีงาน เดือน 6 ดับมีนาอยู่เนาะ ใผจะไปก็รวมตั๋วกั๋นเนอะ ท่านพระครูอภิวัฒนวิกรมจะนำทีมพร้อมกับครูบาอาจ๋ารย์หลายตุ๊นหลายองค์ ตี้อำเภอกัลยาณิวัฒนานะ หรือว่าวัดจันทร์เนอะ ประเพณีสรงน้ำพระธาตุเปิ้นนะ พระอาจ๋ารย์นิคมกิจจาสาโลอะนะ ตี้เปิ้นออกรายก๋านเนี่ยนะ ใผจะไปก็รวมตั๋วกั๋นเนอะ แต่ตุ๊ลุงบ่ได้ไป เตอเฝ้าเสา ในวันอาทิตย์เนอะ ศรัทธาเนอะ วันอาทิตย์ตี้ 21 มีนา ตางวัดสันคงคำ ตำบลต้าวังป๊าว อำเภอสันป่าตอง โดยมีเมตตาบารมีตามอาจ๋ารย์หลวงพ่อพระครูสาธรวีรกิจ ตุ๊ปี้ชาติเฮาเนี่ย เปิ้นก็จะมีเจ้าคณะตำบล แล้วก็เปิ้นจะขอเจิญร่วมพิธีเททองหล่อพระอริยเมตไตร พระศรีอานเนอะ แล้วก็สรงน้ำพระธาตุประจ๋ำปี๋โตยตี้วัดสันคงคำนะ เริ่มตั้งแต่เวลา 9 โมง 19 เป๋นต้นไปวันค่ำเนอะ ตุ๊ปี้การฝากประกาศมาเนอะ วันตี้ 24 23 ของเดือนนะ ของทุกๆ เดือนนะ 23 เนี่ยนะ มีนานี่ก็ตางวัดศาลาตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอน หลวงพ่อเจ้าอาวาสเนาะ ศิษย์กตัญญู พร้อมโดยคณะศรัทธาวัด วัดนั้นเนี่ยนะ วัดศาลาตำบลน้ำแพร่ ทุกหอหลังคาเฮือน เปิ้นก็จะมีการจัดทำบุญทักษิณานุปทานกิจอุทิศบุญกุศลถวายแด่ครูบาเจ้าอินตากตปุญโญเนอะ พิพิธปุญญาภิรัตน์ เปิ้นจะมีในวันตี้ 23 มีนานี่เปิ้นจะจัดแล้ว เปิ้นขี้คายแล้วนะ แล้วก็ได้รับความเมตตาองค์เตส ท่านอาจารย์ใบฎีกา สิริพงษ์ สุมังคลยาโน เจ้าอาวาสวัดสลีตุ่นเหิด อำเภอหางดงเนอะ เปิ้นจะได้มาเป๋นองค์แสดงธรรมเตสน์น้ำเตสน์ธรรมกั๋น เจ้าภาพได้รับความอนุเคราะห์จากคุณแม่จันทราสวนหมาก พร้อมครอบครัว พร้อมกับคณะศรัทธาปี้น้องวัดศาลากู้หอหลังคาเฮือนเนอะ ก็ปากั๋นไป เฮาหลอดมาแล้วเดือนสองเดือนละ ปี๋นี้ เดือนนี้เฮาเอาไอ้กำนะ 23 เนอะ 23 มีนานะ ตี้วัดศาลาตำบลน้ำแพร่ ทำบุญตานหาครูบา ครูบาอินตาเนอะ แล้วก็วันตี้ 14 มีนานะ เปิ้นก็จะมีงานฉลองตราตั้งเจ้าอาวาสวัดสันกำแปง ตำบลมะกอก อำเภอป่าซาง อาจารย์ท่านพระมหาสมพงษ์เนอะ นะ เปิ้นได้รับตำแหน่งเจ้าอาวาสนะ เปิ้นก็จะได้ทำบุญสืบชะตา สืบชะตาหลวงตึงวัดตึงบ้านหมดอะเนาะ ไปร่วมอนุโมทนาเนอะ ไปพลอยยินดี ไปแสดงมุทิตาจิตเนาะ ใผจะมีกระเช้าแบรนด์ กระเช้าดอกไม้ กระเช้าปัจจัยก็ไปแสดงมุทิตาจิต พลอยยินดีกับตุ๊ปี้มหาสมพงษ์เฮานะ โอ้ ปะกั๋นกู้ปี๋กู้ปี๋นะ ท่านพระมหาสมพงษ์นี่เปิ้นก็เป๋นนักจัดรายการ เป๋นดีเจตวย เป๋นโฆษกตวย ปะกั๋นกู้งานน่ะ งานพระบาทนะ เป๋นเก๊า เป๋นโฆษกเก๊าว่าอั้นเต๊อะเนาะ พอดีเปิ้นได้รับตำแหน่งเป๋นเจ้าอาวาสนะ มาสืบศาสนากั๋นไป ก็วันตี้ 14 เนอะ ศรัทธาเนอะ บุกมื้อเนี่ยกะนะ บุกมื้อ วันนี้วันตี้ 13 น่ะเนาะ วันนี้วันตี้ 13 อะเนาะ 12 กะ 12 กะเนาะ 12 กะ ตุ๊ลุงก็ยังผีบ่าฮะ งงด้า คนเฒ่า ก็เจิญเน่อ ตี้วัดสันก๋ำแปง ใผจะไปออกโฮงตาน ใผจะไปฮับสังก็ดี ติดต่อได้เน่อ ตี้ตุ๊ปี้มหาสมพงษ์ เจ้าอาวาสใหม่เฮา แล้วก็หรือว่าจะติดต่อตี้ป้อหลวงอรุณอุสม ป้อหลวงจีก็ได้นะ แล้วก็ศรัทธา อันนี้ก็เป๋นงาน 14 11 วานี้แล้วไปแล้วเนาะ งานวันเกิดของพระเดชพระคุณหลวงป้อ พระพุทธบาทพิทักษ์ ปี๋แล้วเปิ้นไปจัดวัดบ้านเกิดเปิ้น ปี๋นี้ก็เปิ้นจัดแล้วก็หล่อพระเจ้าตวยเนาะ เปิ้นหล่อพระสีวลีตวยนะ แล้วก็เปิ้นแล้วไปวาละ 11 วานะ ก็ขอเมตตาบารมีธรรม ในพระเดชพระคุณหลวงพ่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหากั๋นต่อไป วัดพระพุทธบาทตากผ้าเนาะ วันตี้ 10 เมษา 64 ก็เจิญศรัทธาญาติโยมตังหลายของวัดสุวรรณวิหาร โดยเมตตาบารมีธรรมอาจารย์ท่านเจ้าอธิการบดีกาศิวะนาถสีโล หรือว่าตุ๊ปี้บินนะ เจ้าคณะตำบลนครเจดีย์เขต 2 เจ้าอาวาสวัดสุวรรณวิหารองค์ปัจจุบันเน่อ เปิ้นก็ขอเจิญโฮมทำบุญนะ ประเพณีสรงน้ำพระธาตุ แล้วก็สรงน้ำรูปเหมือน ท่านพระครูเวฬุวัณพิทักษ์ หรือว่าครูบามหาเขื่อนคำ อัตตสันโต เปิ้นเป๋นอดีตเจ้าอาวาสวัดสุวรรณวิหาร อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง อดีตเจ้าคณะอำเภอป่าซางเน่อ ในวันตี้ 10 เน่อ เสาร์ตี้ 10 เมษา เวลา 9 โมงเป๋นต้นไปนะ ศรัทธาญาติโยมท่านใดตี้มีจิตเจตนาศรัทธา ใค่เป๋นเจ้าภาพ ถวายสังพิธีสรงพิธีอะ เป๋นเจ้าภาพสังก็ชุดละ 1,000 บาท จะจัดอยู่ 25 ชุดตวยกั๋นเน่อ ชุดละ 1,000 บาท 1,000 บาท ก็ไปแจ้งความจำนงได้ และผ้าไตรตวยเน่อ ผ้าไตรก็ 25 ชุดเหมือนกั๋น ชุดละ 500 บาท ติดต่อสอบถามได้ตี้ตุ๊ปี้บินเน่อ หรือว่าใผจะไปออกโรงทานเมนูต่างๆ หรือว่าจะเป๋นน้ำก็ดี เป๋นน้ำดื่ม น้ำขวด น้ำโค้ก โค้ก แฟนตา สไปรท์ เมโล คล่องคลอชื่นใจ น้ำหวานก็ดี แล้วก็ไอติมก็ดีนะ จะเอาเปตองก็ ว่าเปตองไปใจ๊ไหน เปตองนี่เปิ้นหลิ้น นั้นใจ๊เปตอง นั้นใจ๊ไปอุ้มได้ เปิ้นจะมีเปตองวันค่ำเน่อ นะ เปิดแบบโอเพ่นตวยนะ ไปโม่นกั๋นเน่อ ตี้วัดสุวรรณวิหารนะ ตี้หั้นน่ะ ตี้ฮิมมูลตางหั้นเนาะ โอ้ ก่อนนี้ตุ๊ลุงก็คลุกคลีอยู่หั้นแต๊ๆ อ๋อนะ ตี้วัดสุวรรณวิหาร อาจ๋ารย์ท่านมหาศักดิ์เขา หรือว่าปี้หนานหวินก็เนี่ย โต้เปิ้นอุปถัมภ์วัดวาอารามสมัยตุ๊ปี้วันน่ะเนาะ ปี้องอาจ จันทวังโส เดี๋ยวนี้เปิ้นก็เป๋นฆราวาสญาติโยม เป๋นอาจ๋ารย์สอนปู๊นตี้ไชยปราการเนาะ ลูกพี่ใหญ่เฮาเนาะ ลูกพี่เก่าเฮาน่ะ ต้านอาจ๋ารย์ตุ๊ปี้มหาวัน หรือว่าปี้หนานวันน่ะ ไปกิ๋นข้าวลำก็ไปหน้าวัดปู๊นเน่อ ลาบขมของปี้หนานหวินจัดหื้อเลย จะเอาขมมาเอาเผ็ดนะ ได้หมดอะ เอา งานต่อไปวันตี้ 21 นะโยมเน่อ วันตี้ 21 ก็บ่ได้ลืมนะ เปิ้นจะมีงานปัญญามาวาน 50 วันในก๋านจากไปของครูบาเจ้าพันธุ์ พรหมเสโนเนาะ หรือว่าท่านพระครูพินิจสารธรรม อายุเปิ้น 94 พรรษา 73 โยมนะ ตี้วัดพระบาทห้วยต้มเน่อ ตี้วัดพระพุทธบาทห้วยต้มนะ อาจ๋ารย์พระครูเปิ้นก็จะไป แต่ตุ๊ลุงก็เฝ้าวัดนะ เฝ้าเสา วันตี้ 21 เน่อ ศรัทธาเน่อ 21 มีนาปู๊นนะ 21 มีนาก็ตี้วัดพระพุทธบาทห้วยต้ม อำเภอลี้นะ ทำบุญปัญญามาวาน หรือว่าทำบุญ 50 วันของครูบาเจ้าพันธุ์ พรหมเสโน ท่านพระครูพินิจสารธรรมนะ อ้าว งานต่อไปแถมงานนึ่ง งานปอยหลวงมาแล้วเน่อ ปอยหลวงมีแล้วนะ ตี้วัดเสาหิน ตำบลเสาหินฝาง มันใจ้ไหน ปะโถ ป้อน้อยบุญปันสะดุ้งย่างน่ะ เสาหินปี้เน่อ มันจื่อเหมือนกั๋นเด้ เสาหินศรีบัวบานปี้นะ ตำบลขัวแคร่ บ้านขัวแคร่กั๋นเนาะ หมู่ 4 นะ วัดเสาหินนี่ก็เป๋นวัดของต้านเจ้าต้านพระครูบุญส่ง โสภณจิตโต แล้วก็ตุ๊ปี้เอกพล มูลโลก หรือว่าชุตินทโร นักเทศน์เสียงทองจากละปูนเน่อ อันนี้เปิ้นไปได้หมดอะนะ วันนั้นก็ไปปะกั๋นงานครูบาปู๊นวัดแพโป่ง เปิ้นก็ไปเตสน์ แล้วก็เปิ้นจะมีงานในวันตี้ 28 ป๋ายเดือนนี่เปิ้นก็จะตานจอ ตานตุง ตานหม้อ ตานไหเอ๊ะกะ ตานไม้ตานคา วันตี้ 28 นะ แล้วก็งานแต๊ๆ จะเริ่มวันตี้ 8 เมษาซะนะ 8 เมษาก็เวลา 1 ทุ่ม เปิ้นเอาตอนค่ำเน่อ มันยินดีว่ะ เอาตอนค่ำ มันได้เล้งข้าว เพราะว่าประหยัดไปจะหลาย ตุ๊เจ้าครูบาอาจ๋ารย์ 59 ตุ๋นน่ะดู เอา เปิ้นเป๋นสักขีพยาน แล้วก็เปิ้นจะไปสวดมนต์กั๋น ถวายสิ่งก่อสร้างเน่อ ก๋างคืนเตี้ยงคืนก็โก๋นข้าวติ๊บ โก๋นข้าวติ๊บมีหมดอะกะ มีเตศน์น้ำ เตศน์ธรรมปฐมสมโพธิ เตศน์ธรรมพุทธาภิเษก เตศน์ธรรมธรรมจักกัปปวัตนสูตร แล้วก็สวดเบิก โก๋นข้าวติ๊บมันมาตวยกั๋นดู แล้วก็พุทธาภิเษกเนาะ สวดมนต์ตั๋น แล้วก็วันตี้ 9 เจ๊าก็ไขต๋าพระเจ้านี้ สวดธรรมจักกัปปวัตนสูตร จะมีก๋านเบิกเนตรนะ แล้ววันตี้ 10 นี่ปี้น้องศรัทธาขัวแขกก็จะแห่โคตานกั๋นนะ แห่โคตานเข้าวัดโอดๆ อันนี้เป๋นตี้โม่นเน่อ ชา ตึง มง ปด ปด ปง โม่นแต๊เปิ้นแห่ ชา ตึง มง มดกะไต้ มดถง อันเล้งก็บ่เป๋นหยังอุกหยังหนาเน่อ แม่ครูทองคำ ทิพย์วงศ์คำ ตั้งน้ำหม้อก๋วยเตี๋ยวไว้หั้นนะ เปิ้นจะไปตักกิ๋น กิ๋นก็แล้วหั้นเนาะ เปิ้นตึงอั้นดุมเดียวอะ แป๋งก๋วยเตี๋ยวไว้หั้นนะ โอ้ กะโห จะลองก่อนนี่เป๋นตี้โก๋กะ ลุ่มงัวลุ่มควายกั๋นนี่เนาะ แล้วเตอเนี่ย เขาไปฮอมปอยกั๋นนี่นะ มันจะปิดผนึกแล้วดู ซองนะ ใส่ไป 40 เนาะ สมมุตินะ ผ่อก่อน มันเล้งดี มันเล้งดี ถ้ามันเล้งดีก็ถอนออกหื้อมัน 20 คนเก่าปู๊นนะเนี่ย เดี๋ยวนี้มี เปิ้นฮอมกั๋นตั้ง 100 ระวังเจืออีกอันนึ่ง แม่ครูเน่อ แล้วแม่ครู อสม. ระดับภาค แล้วก็วันตี้ 11 นี่ก็โคตานหัววัดเน่อ โคตานหัววัดเข้าวันค่ำนะ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนเน่อ ตุ๊ลุงส่งฝากประกาศมาโตย เปิ้นบอกว่า ตุ๊ก็ทำตั๋วหื้อว่างเน่อ มาเน่อ มาหื้อกำเน่อ มันพลาดไปหลายเตื้อนะ ก็ผ่อดูก่อนนะ ผ่อดูก่อน อันนี้ก็เป๋นข่าวสารงานบุญหน่อยลุงเน่อ ก็ถ้ามีข่าวสารงานบุญ ช่วงนี้ก็บ่มีหลายซะนะ ข่าวสารงานบุญก็ เดี๋ยวนี้ทำงานก่ะ งานนี่สำคัญกำแล้ว กำเดียวกั๋นเน่อ ต้องเซาะหาก่อน เซาะหาอาจ๋ารย์พระครู เดี๋ยวเปิ้นมีในไลน์เนาะ มีในไลน์ ก็ข่าวสารงานบุญก็มีนักมีหลาย ศรัทธา บางทีก็ซ้ำเตอตุ๊ลุงก็ลืมไปพ่องก็มีนะ เตอมันลืมก็ขอสุมาอภัยกับปี้กับน้องตวย ในวันตี้อันนี้ก่ะ วันตี้ 14 วันติ๊ดเนี่ยนะ ตางวัดขะแมดเนี่ย ใผฮู้จักวัดขะแมดพ่อง วัดขะแมดก็ตั้งอยู่ตำบลโข่งเปาเนี่ย เปิ้นจะมีก๋านบรรจุพระบรมสารีริกธาตุเจ้า แล้วก็เปิ้นจะยกยอดฉัตรจ่อเอกตวยเน่อ ฉัตรจ่อเอกนี่ก็เปิ้น เดี๋ยวก็ไปฟ้าวโทรมาเตอ เซาะหาอันนี่ก็เดี๋ยว หมายความว่าวันตี้ 28 วันตี้ 14 นี่นะ เปิ้นจะยกยอดฉัตรเน่อ พระครูวิมลจันทรังสี อันเป๋นเจ้าคณะตำบลเนาะ แล้วก็เปิ้นก็จะมีก๋านยกยอดฉัตร ฉัตรจ่อเอก เปิ้นจะยกปู๊นเน่อ 4 โมงแลงปู๊นนะ ตั้งแต่ 8 โมงเป๋นต้นไป เจิญปี้น้องศรัทธาจ้วยกั๋นนะ ใผจะไปปู๋จาแผ่นเงินแผ่นทอง ปู๋จายอดฉัตร ไปปิดทองยอดฉัตรก็เจิญได้ เปิ้นเปิดโอกาสเต็มตี้ วัดก็บ่ใจ้ไก๋นะ วัดก็ใก้หนตางอะ เตียนซุ้มประตูโขงงามนะ ศรัทธานะ อันนี้ก็ตังคุณแม่จันทร์ฟอง แล้วก็คุณเชิดพงษ์ กิ่วแก้ว เปิ้นสร้างถวายพระเดชพระคุณหลวงปู่พระพรหมมงคลโตย แล้วก็ปิ่นตานหื้อกับคุณนงลักษณ์ กิ่วแก้วโตยเนาะ ไปกิ๋นไปตานตวยกั๋นเน่อ 14 นะ 14 มีนานี่เน่อ วันติ๊ดนี่นะ ตี้วัดขะแมด ตำบลโข่งเปา อำเภอจอมตอง ก็เลยฝากประกาศมาเนาะ เอาละบ่ ศรัทธาญาติโยมตังหลาย เถิงตี้นี่ก็ตุ๊ลุงจะเปิดสายอันนี้ เปิดสายเข้ามาเลย ตอนนี้นะ เปลี่ยนบรรยากาศ เปลี่ยนกั๋นอู้ ตุ๊ลุงเสี้ยงเฝ้าแล้วนี่ หมดเฝ้าแล้วเองนะ เนาะ เปลี่ยนบรรยากาศ แลกเปลี่ยนความฮู้ ก๋านว่าใผจะโทรมาก็ใน 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า วันนี้หลับสุขละ พอ 3 โมง 58 เจ้า ตะเคียนหันสวดมนต์ละปริตรกะเจ้า สวดกะ สวดกะ เจ้าเนาะ วันนี้บ่าน้อยก็อัน แต่มันเล่านิทาน ขอเวลา 3 นาทีนะเจ้า นิทานของพญายุงทองนะเจ้า คือนิทานเปิ้นมีอี้เจ้า มีพญาเจ้าเมือง เปิ้นฝันว่าอันได้ยินนกยุงทองน่ะมาเทศนาธรรมหื้อฟังเนาะ เปิ้นก็ว่าม่วนดีกะ แล้วทีนี้ก็เจ้ามาก็ฮ้องเสนามา แล้วก็นายพรานยังมาอีก แล้วก็ว่ามันมีแต่นกยูง เพราะว่ามีอยู่บนดอยพุ้นอีกอะ แล้วเปิ้นก็นายพรานนี่ล่ะ ไปดักแฮ้ว ดักแฮ้วไว้ได้ 7 ปี มันก็ตึงติดแฮ้วเนาะ เพราะจะได้เรื่องติดแฮ้ว เพราะพญายุงทองมีเวลา เวลาเปิ้นออกหากินเนาะ เปิ้นออกมาตอนกลางวันเปิ้นก็สูดอุทิทยัญจักขุมา กรสาริตวโนนี่นะ อันนี้เป็นบทตะวันอุทิทยัญ คือตะวันขึ้น ตะวันจะคุ้มครองเฮาตั้งแต่ตะวันขึ้นจนถึงตะวันตกนะเจ้าเนาะ ได้ 7 ปีก็บ่ติด มีพญาเจ้าเมืองก็เลยอกแตกตายนะ ซ้ำใจตาย พญาเจ้าเมืองก็แค้นเนาะ แค้นพญายุงทองว่าทำให้มีเปิ้นตาย เปิ้นก็เขียนศิลาจารึกไว้ เจ้าว่าไผได้กินเนื้อพญายุงทองแล้วจะเป็นอมตะ บ่เฒ่าบ่แก่บ่ตายอีกอะเนาะ พญาเจ้าเมืองเทียมตู้เทียมคุณใหม่นะเจ้า ก็คือเปิ้นมีพญาปัญญาดี เปิ้นก็เลยหื้อนายพรานเนี่ย ไปเอานกยูงตัวแม่มา เอามาหัดลำแพนที่ลานน่ะเนาะ ลานกว้างๆ หัดลำแพน ลำแพนไปลำแพนมัน พญานกยูงนะหันนะเจ้าเนาะ แล้วก็เลยบินลงมา เลยสูดเอาอุทิทยัญสักกำ แล้วก็เลยมาติดแฮ้วนะเจ้าเนาะ แล้วทีนี้พญาเจ้าเมืองก็ยับไป ยับไป พญายุงทองถามว่า ยับเฮามาอยู่หื้อ ก็คือจะกินเนื้อท่านเนี่ย เขาจะเป็นอมตะ เปิ้นว่า เฮ้อ ตัวเฮาแต๊ๆ ยังกะตายยังอมตะ เปิ้นก็ว่าอย่างเนาะ เปิ้นก็เลยเทศนาหื้อพญาเจ้าเมืองนั้นฟัง พญาเจ้าเมืองก็เลยปล่อยนกยูงนั้นไปนะเจ้า คำว่าอุทิทยัญ คือพระอาทิตย์อุทิศขึ้น ตะวันนี่จะฮักษาเฮาตั้งแต่ตะวันขึ้นจนถึงตะวันตก อเปตยัญนี่คือตะวันอับแสง ตะวันจะคุ้มครองเฮาตั้งแต่ตะวันตกจนถึงตะวันออกนะเจ้า เปิ้นเปรียบกับเก้ากับปลาอย่างเดียวจ้ะนะเจ้าเนาะ วันนี้กำยองวันละกำนะเจ้า กำว่า สารหูกุกุมะมะนะเจ้า ภาษาไทยแปลว่าพูดไม่ค่อยจะคล่องนะเจ้า ไหว้สาเจ้า สาธุ โอ้ เป็นนิทานกล่อมเน้อ พญานกยูงทองนี่นะ ศรัทธา ขอบคุณแม่น้อยเน้อ ครับ น้องเบล ครับผม เดี๋ยวจะไปกราบแล้วนะครับ ก็ลง น้องเบลฟังเจ้าแล้วเนาะ ฟังตั้งแต่ตี 1 เกิ่งนะครับ โอ้ เจ้านึกว่ามันได้จัดได้ก็โดดแดงปึ่งหลึงเหลืองเสยเงยนี่ โอ้โห ไปว่าเน็ตมันหลุดว่ะ นึกว่าอินเทอร์เน็ตบ่ดีเนาะ ถึงอันตี 1:15 เต็มจะดีอ่ะ โอ้ นึกว่า โอ้ น้ำลายบูดด้วยก้าวันนี้เนาะ ครับ ผมเป็นไงครับ เพื่อกำลังใจ ขอบคุณน้องเบลเน้อ ครับ ไหว้สา สาธุ น้องเบล ลุงวัดเข้าใจมาเด้อ น้องเบลจะไปละ ลุงวัด ไปกัด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอนกะ เจ้า ยินดีเน้อ แม่สีทอน เจ้า น้องโบชัยปาก เจ้าแล้วเน้อ ชัดเจนดีเน้อ ขอบคุณเน้อ เจ้า สาธุเจ้า สาธุ สายต่อไป 089 955 6506 เจริญปอน เจริญปอน แต่ว่า เจ้า นี่ ไหว้สาเจ้า แม่สมภัทรอะ แม่สมภัทรอะ ฟังอยู่เน้อตุ๊ลุง แม่สมภัทร แม่ย้อยสันทราย เจ้า ฟังเจ้า แล้วมาตี 3 แล้วเจ้า อ๋อ ดีกะ เอานี่งานบุญนักเนาะเจ้า เปิ้นเริ่มขี้คายแล้วดอก เปิ้นมีงานกันละ เป็นกำลังใจให้ตุ๊ลุง เน้อ ขอบคุณเน้อ สาธุ สาธุ แต่ว่าขอบคุณดังปอกำนันสันติสุข ชัยวงศ์ เปิ้นโทรมาดอก เจริญปอน ครับ ไหว้สาครับตุ๊ลุง ป้าน้อยบุญปันมาแล้ว พี่น้องฝาง ครับผม กว่าทั่วจะสุก งาก็ไหม้แล้วตุ๊ลุง โอ้ หน้ากา โอ้ เอาไว้ให้เกิน ไว้ให้เกินนั่นนี่ มีแต่หื้อก็หื้อเปิ้นไปแล้วเนาะ เป๋นหนี้นี่เป๋นตุ๊กข์ในโลกนะ แม่นน่ะ แม่นน่ะ คำว่าพอเพียงนี่เป๋นบุญกุศลแต๊ๆ นี่อยู่สุขสบายเลยล่ะ ปอเปียงเต๊อะเนาะ ครับผม กราบไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อน้อยเน่อ สาธุ กราบไหว้สาครับ โธ่ ป้อน้อยนี่เปิ้นก็เติมเข้ามาแถมนะ กว่างาจะสุกไฟก็ไหม้แล้วเนี่ย ถ้ามีหยังนะ ไปหื้อป้อหื้อแม่น้อยเดียวเปิ้นก็ดีใจ๋แล้วนะ หลวงเน่อ เอาเบอร์เปิ้นพ่องก่ะ หลวงโอน ไปหาแม่หลวงพ่องก่ะเน่อ เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ ไปวัดอยู่แท้เอาปอน ไปฟังธรรมะ นึกว่าม่วนหมอง ฟังตุ๊ลุงยองม่วนใจ๋เนาะเจ้า ฟังเสียงแม่ศรีธรก็ม่วนเนาะเจ้า เปิ้นเจ้าม่วน แม่จันเรือนใส เปิ้นก็เกิดมาเหมือน เปิ้นตึงบ่เฒ่าเนาะ ลูกขอบันตากราบน้อม แม่จันฟอง แม่ก๋องแลง ก็ได้หันหน้าเปิ้นพร้อม ขอเป๋นญาติโดยตังธรรม แม่สุขแก้ว ศิลาพรนั้น เปิ้นโทรเป๋นประจ๋ำ พ่องก็โทรบ่ตัน มีนักเนาะเจ้า ขอเป๋นก๋ำลังใจ๋เน่อ ญิงจายหนุ่มเฒ่า บ่ได้จู๋ฟังหลายรอบ เสียงน้ำเสียงธรรม ฟังกั๋นแต๊ตั๊ก ม่วนใจ๋จาวบ้านกู้คน ฟังกั๋นนักล้ำไปทั่วแห่งหน ขอบคุณพระครูอาจ๋ารย์บรรยง ฟังกั๋นกู้คนเนาะเจ้า ตี้เปิ้นจ้ำต่อสถานีเนาะเจ้า เป๋นก๋ำลังใจ๋หื้อกู้คนกู้คนเน่อ โอ้ ขอบคุณแม่นักๆ เน่อ โอ้ มาเป๋นข่าวเป๋นคือเน่อนี่นะ เปิ้นพาดพิงไปหมดนะ สาธุ สาธุแม่เน่อ สาธุ อันนี้เปิ้น ฟังตุ๊ลุงยองเจ้า อันนี้เปิ้นเรียกว่านักปราชญ์แต๊ๆ เนี่ย แม่สายพิน กัลยา ตุ้งซ่าน ดอนชัยปู้นเน่อนี่นะ อันเนี่ย อาจ๋ารย์นิพนธ์เนี่ย เปิ้นหำไปหมดนะ คนนั้นคนนั้นอะ ขอบคุณแม่สายพินเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่คำปันนะ เจ้า แม่คำปัน เหล่าสันปิง มาแล้ว แม่พินเจ้า โอ้ สุมาเด้อ แม่พิน แม่พิน เสียงเหมือนกั๋นเนาะ เดี๋ยว เขียนได้ใหม่ เขียนได้ใหม่ แม่พิน แม่พิน ป่าแดด ดอนชัย โอ้ พลาดท่าแต๊กำเนี่ย ป่าแดด เพราะว่า ฟังเพลงโตย ดอนชัย ฟังเพลงเจ้าแล้วเนาะ เจ้า ชัดเจนดีเน่อ ขอบคุณแม่พินนักๆ เน่อ แม่โนนเปิ้นโทรมาเนี่ย เปิ้นก็ฟังนะ แม่โนน แม่พินนี่เปิ้นโทรตลอด เอา สายต่อไป เจริญปอน ไหว้สา เอาละ ปี้อ้ายเฮามาสองแผ่นดินมาแล้ว จอมยุทธ จอมยุทธ อู้มาเต๊อะ อู้มาเต๊อะ บ่ต้องกั๋วเหลือ กำเข้ากำเครือ ฟังไหนก็ม่วนหั้น หั้น แม่สายพิน ตุ้งซ่าน โอ้ นี่เฮาแม่สายพิน เจ้า อินาทานัง ทุกขัง โลเก ก๋านเป๋นหนี้เป๋นทุกข์อย่างยิ่งอีกอะ แม่นน่ะ แม่นน่ะ ป้อน้อยว่าเกีย แม่นครับ ป้อน้อยว่า กว่าจะสุกงาก็ไหม้ว่ะ วันตี้ 21 นี่ตุ๊ลุงไปก่อน นี่ก็จะไปลำรถนึ่ง ไปไหนน่ะ ไปลี้พวกอะ โอ้ 21 ตุ๊ลุงทำได้ไป แล้วก็ได้เฝ้าเสาก็ฮะ โอ้ ว่าไง นึกว่าได้ไปด้วยกั๋น ไปฮับเนี่ย ขอบคุณค่ะ ไม่ได้ขี่รถด้วยกั๋นนะ มันโมน่ะ โอ้ย ขึ้นนั่งรถก็ปิ้นโมน่ะนี่ ก็ไปปู้น ไปงานจ้างปู้นเนาะ ผ้าป่าจ้างปู้น เปิ้นจะประชุมกั๋นอยู่ ผ้าป่าที่ไหน อ๋อ ก็ตังคุณวินแม่วางบ่กะ จ้างเปิ้นตกงานนะ อ๋อ เอาอ้อยไปตานเปิ้นนี่ ไปไก๋มานะ บ่ได้ไปอุ้มเมงไง เปิ้นคนเฒ่าว่าเมื่อก่อน วิดีโอน่ะ แล้วมาขี่ใหม่ๆ เอาขี่มันไปบุงนะ 3 วัน เอาหดน้ำตึงวันนะ 3 วัน งาจะแม่นเอามาละ นั่นก็ไปนอนกั๋นโดนนั่นอันนี้ มันเจอนะ ถ้าอ่อนก็ถ้าได้เปิ้น ถ้าได้จ้างเอาขี้มาบงอร่อยนี่ ลอดต้องจ้างหายพยาธิก็อย่าได้ โกมันยำนะ นั่นกะ มันอะไรเงี้ย เพราะว่าสัตว์หน้าโขนนี่เนาะ เอา เอาไปไว้ใจ๋ ไว้ใจ๋บ่ได้ มันลอดต๊องมาก็เดียว หันกั๋นในคลิปอะ แบบว่ามาเอาตี๋นไกวหลังกำเดียวแต่ตก โอ้ แล้วก็ได้เขาประกาศหื้อญาติธรรมเน่อ ใผเข้าไปตวยก็เอิ้นมาเน่อ แต่กั๋นเนาะ นะ ขึ้นรถตี้ 6 โมงล้อหมุน วันตี้ 21 น่ะเนาะ ตี้ 21 6 โมงล้อหมุน ไป ไปสามวัดอะกะ ตามไปแอ่วกั๋นเนาะ ตามไปแอ่วกับบ้านปางเนาะ พระบาทห้วยตุ้มเนาะ พระบาทพระนาม วัดพระพุทธบาทอาราม วัดครูบาเข้าปี วัดบ้านปางเนาะ บ้านปาง ก็มาเหลือก็ไปแอ่ว พ่อๆ อย่างนกยูงอะ มีกะ มีก็ไปเที่ยว นกยูงก็จะมีตังใดฮะ มานี่ดอยหลังถ้ำกะ นกยูงอะ โธ่ คนตั้งรถไฟเก่ามาดอยหลังถ้ำเนี่ย ศูนย์นกยูง 601 จากศูนย์ 05 อ๋อ ก็เดี๋ยวดอยหลังถ้ำ ก็เดี๋ยวตะกี้ไอ้หยัง ดอยหลังถ้ำมันลองเสียงแล้วอะ ตี๋ฟังเสียงแล้วอันน่ะ อันดงนิมิตตี๋ฟังเสียงแล้ว ลำ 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 อู้ปากก็ม่วน ปล่อยเปิ้นท่า อย่าโทรว่าดีนะ สนุกเนอะ เป็นกำลังใจให้อยู่ ปี้ยะมึนๆ ในมาเตอดู ปี้อ้ายเฮา จอมยุทธสองแผ่นดิน ลามจ้างประตูป่าละปูน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง นี่ แม่สุเกี้ยว ศิลาพรเนอะ โอ้ เจ้าภูมิปัญญาสองคน แม่น้อยกับแม่สายพินน่ะเนาะ โอ้ ภูมิปัญญาเปิ้นเก่งมากๆ เลยเด้อเจ้า แต่กะ เน็ตแต่กะ อ๋อ เน็ตไปเลยเด้อเจ้าเด้อ ปาดเจ้าบาท เจ้า ติดตามตลอด โอ้ แม่สายพินพูด อู้ถึงยังภูมิใจ สุดดีใจตวยเด้อ เจ้า โธ่ ตุ๊ลุงเปิ้นฟังกั๋นนักนะ มันศิลาพรน่ะ แต่กะ โอ้ ศิลาพรน่ะ ศรีเตี้ย ศรีเจริญน่ะ ปะโถ แล้วเขากุ๊กหลังคาเฮือนนะตุ๊ลุง แม่เป็นตัวแทนกะเนาะ โทรมา เจ้า ติดตามตลอดเด้อเจ้าเด้อ ขอบคุณเด้อ แม่สุแก้ว เจ้า ศรีลาพร แม่สายพินภูมิปัญญาเปิ้นเน็ตแต่ อ๋อ เน็ตไปเลยเด้อ ต้องกราบไหว้สาในเมตตาบารมีธรรมหลวงปอพระครูกัลยาณธรรมนิวิทย์นะ ครูบาเจ้าเสาคำเด้อเนอะ กายไปทางนั้นก็ ตุ๊ปี้สีอานด้วยเนอะ ปอหนานโสภณโตย โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน กราบไหว้สาเจ้า โยมแม่อยู่ตังใด โอ้ แม่ฟองคำ ทิพย์แก้ว บ่อทองเจ้า แต่กะ ฟังตลอดเจ้า ตั้งแต่พระครูเปิ้นไหว้พระละเจ้า แม่ฟองคำ ทิพย์แก้ว ดีกะ ฟังตึง พระครูสมเพชรเจ้า เปิ้นฟังกั๋นหลายเจ้า ม่วนดีเนอะ แม่เปิ้นเล่าข่าวเล่าเตี้ย แล้วมันม่วนดีเจ้า ได้กะ ได้กะ เจ้า สาธุ สาธุเจ้า ขอบคุณเนอะ เป็นกำลังใจนะเจ้า แม่เนอะ สาธุ แม่ฟองคำ ทิพย์แก้ว เจริญปอน เจ้า ไหว้สาเจ้าท่าน โยม อ๋อ แม่ศรี แม่จันศรี แจ้งโหลิ้นเนาะ เจ้า เจ้า แม่ฟังเจ้าแล้วเนาะ ฟัง 4 โมงเลยค่ะท่าน อ๋อ สัก 4 โมงนั่นแหละ ตื่น 4 โมงพอดี แจ้งโหลิ้น ว่าอุ้ยนงก็โทรมาดู อุ้ยนงที่เปิ้นอายุ 80 ปีนะ อุ้ยนงเปิ้นอาจารย์แม่ครูด้วย แม่ ขอบคุณนะแม่จันศรีเนอะ เนาะ สาธุ พี่น้องฝางเนาะ ตังปูนรอแม่ศรี แม่จันศรี ตังบ้านกอก รอแม่พันธุ์เขาน่ะ โทรมาแม่พันธุ์ในบ้านกอก เจริญปอน ไหว้สาลุง โอ้ ป้อบุญมีอะ ครับ ป้อบุญมีคนนี่เก่งเด้อนะ ก็เดิมๆ เนี่ยนะ มันตึงเต้นกูกับคนที่มันได้นี่ ปีแล้วก็ยังได้เด้อวะ อันนี้มันแต่มีเทคนิคจ้ะฮะ โอ้ เอาเนี่ย เห็นดูแต่ ขนาดเลย เห็นดูแต่ ม่อน ฮะ เขาพยายามกันเป็นจิตพยายาม ความพยายามมีไหน ความสำเร็จมีหันเนาะ ไปละความเปน ครับ ครับ แล้วบอกป้อบุญธรรมโทรมาเจอเนี่ย โอ้ ครับ ประจำเลย เข้ามาสองเตอสามเตอแล้ว อันเปิ้นเต้นนะ 900 เนี่ย ก็เดียวก็เต้นละเนาะ ครับ ชัดเจนเลย โอ้ สาธุ สาธุ ครับ ไหว้สา ไหว้สา พี่น้องเมืองฝางก็โทรมาแถม แม่อายชัยปราการนะ ตังแม่แจ่มแล้วแม่ขัน ตังแม่ขันแก้วตังสาม เจริญปอน ไหว้สาเจ้าตุ๊ อันนี้ปูนปงดอน ปงดอน เจ้า แม่จันฟอง ขอบใจแม่จันพินเนอะ เจ้า วันไหนจะไปเอางานจ้างเนี่ย มาได้ มางานกับคุณวินอ่ะ คุณวินอ่ะ โธ่ จ้างก็ตกงาน ขนาดคุณยังตกงานอ่ะ จ้าง มันก็ตกงานจ้างยะ ไม่รู้ว่าทดลองกันเหรอ ฮะ กินมะม่วงอะไร กระโดนกันเหรอ นั่นกะ วันนั้นคนเฒ่านี่ขี้จุ๊อันนี้ คนเฒ่านึ่งจุไปเลยอะ ไปไกลมาเดี๋ยวไปอุ้มเมงแล้วกัน เอาขี่มันใหม่ๆ ไปบุ้งไว้นี่ หดน้ำถึงวันเลยอะ 2-3 วันอะ เดี๋ยวเป็นงงเป็นงาออกมาละ แมนออกมาตัวน้อยตัวน้อย อี้ก็เจอเปิ้นอะได้ นี่งาออกแฮมบ่ เปิ้นลามโซ่ เปิ้นเอาโซ่ลามมันตัวเดียว มันเตียวไปขนุนน่ะ สะสิสะเสียหอกมันก็มีนะ จ้างนะ แล้วมันไปย่างไปแฮวเปิ้น โอ้ ควาญจ้างนี่มันก็โกโก้นั่นเนี่ย มันเอาคุ้มจ้างได้นะ ไปนอนศาลาไปแฮววะ แม่ ขอบคุณเนอะ แม่จันฟอง ปงดอน พี่น้องแจ้ห่ม แม่ตา แม่ตาในเขาเนี่ยนะ แม่เสงี่ยมเขาโทรมากะ เจริญปอน นมัสการครับผม อาจารย์นิพนธ์มาแล้วครับผม ฟังเสียงแม่สายพิณ โอ้ สดชื่นใจ วันนี้ก็ขอเจริญพรคุณโยมทั้งหลาย รายการตอนเช้าเนาะ วันนี้ผมพูดไทยๆ สักหน่อยเนาะ เอาไทยเลยครับ นมัสการพระหลวงพ่อ วันนี้เจริญพรคุณโยมแสง สมรูป ปากคา และคุณโยมปากคาหลายๆ คนที่อยู่ตีนดอยสะเก็ดนะ วันนี้คงจะฟังกันหลายคนเหมือนกัน เมื่อวานนี้ก็ฟังกันเยอะเลยตอนเย็น เอาเลยนะครับเนาะ ขอกำขอฟัง จะฟั่งไปไหน เช้าตรู่วันใหม่ สดใสซาบซ่า ตี 3 ยามพา อุรารื่นรมย์ ตื่นมาล้างหน้า สุขาพาสม ยินเสียงคารม ตุ๊ยองลอยมา ตื่นเถิดพี่น้อง ร่ำร้องนักหนา หลายคลื่นเชิญมา ตั้งหน้ารับฟัง เสียงก็ดีดี บ่มีลืมหลัง ชื่อเสียงโด่งดัง คนฟังมากมาย มีทั้งเมืองฝาง ถึงฝั่งแม่สาย ป่าเป้าเชียงราย สันทรายแม่ริม เชียงใหม่ทั้งหมด สะกดหมดสิ้น ที่บ่ได้ยิน คือแม่ฮ่องสอน พะเยาแพร่น่าน กังวานแน่นอน ลำพูนก็ชอน แน่นอนคนยอง ลำปางก็ถึง หนึ่งไม่มีสอง แม้เสียงตุ๊ยอง ฉลองศรัทธา เขียนมาก็เยอะ เลอะเทอะแล้วหนา จำเป็นต้องลา ครั้งหน้าเจอกัน ขอให้เปรมปรีดิ์ สุขีสุขสันต์ เรื่องร้ายนานวัน ขอพรรณมาลาย ขอพรรณมาลายเทอญ ทัทยาโน ภิกขุปพันธ์ กราบนมัสการครับ ขอเจริญพรญาติโยมทั้งหลายด้วย นมัสการครับ กราบขอบคุณอาจารย์นิพนธ์ อันนี้ก็นักปราชญ์บัณฑิตเจ้าบ้านเฮาเน้อเนาะ ศรัทธา ตุ๊ลุงย้ำจางแต่งเนี่ย ขนาดจบปริญญาได้ๆ นะ ตุ๊ลุงอ่ะ พุทโธ หลังควายอ่ะ เจริญปอน ฮัลโหล ติดแล้ว ติดแล้วเนาะ ติดแล้ว ติดแล้ว ป้อหนานแสงนั่น ฮะ โอ้ ป้อหนานแสงอ่ะ ครับผม ป้อหนานแสงอยู่บ้านใดก็ลืมไปแล้ว นั่นก็โทรนะ มันติดยา โทรสายขึ้นนะ ป้อหนานแสงอยู่บ้านไหนก็ ป่าตึง ป่าตึงห้วยยาบเนี่ย แสง ป่าตึงห้วยยาบอ่ะเนาะ มันโทรมาพองกา มันโทรมาพองนะ ป่าตึงห้วยยาบ ป้อหนานแสง โทรมันก็เต็ม มันยังหลายสาย มันแบบแน่นกันเลย พยายาม พยายาม โอ้ ติดแล้ว ติดแล้ว ขอบคุณหลายๆ เนี่ย ป้อหนานเด้อ นั่นน่ะ นั่นแม่พินเขาน่ะ แม่น้อยนั่นน่ะ อู้ คนไปลืมเปิ้นหมู่เนี่ย เป็นนักปราชญ์ เปิ้นคำเขา เป็นนักปราชญ์ แม่น เดี๋ยวมันไข่นี่เลย แต่ก็ไข่ละไข่ลืมกันไปเด้อ ไข่ละไข่ลืม อันนี้วัฒนธรรม เป็นวรรณกรรม เพลงสตริง เพลงของฟังสักเดือน โอ้ แต่ก็เพลงเก่าก็เหมือนกันนะ อมตะ ฮะ เพลงเก่าก็อมตะ ทูลทองใจ ก่านแก้วสุพรรณเขานี่นะ เนาะ อันนี้ก็ไปยังมีงานนึง เอาอันเปิดยูทูบเพลงเก่า เพลงใหม่จะถึงนั่น ยังเจอจุดนี้แดงทุกที เพลงถึงเพลงทุกคน แม่นอ่ะ ขอบคุณเนอะ โอ้ ขอบคุณป้อหนานแสงเนอะ สาธุ สาธุ โอ้ ป้อหนาน อันนี้กองหนุนเนาะ แต๊ๆ ป้อหนานแสงจากป่าตึงห้วยยาบเนอะ บันทิ เจริญปอน เวลาหลายอยู่เนอะ ยายพร ร้องวัวแดงสันกำแพงเจียงใหม่ ยิ้มมาแฮะๆ แล้ว ฮะ ยายพรฟังเจ้าแล้วกะ ฮะ ยายพรฟังเจ้าแล้วกะ มาจากไหนเจ้า ตึงลืมได้ นมัสการนี่นะ ยายพรฟังเจ้าแล้วเนาะ เอาลูกเจ้าเหรอ พูกกับวันศีลน่ะ ไปวัดเหรอ ฮะ ไปขอห้องนึ่ง พูกก็วันศีลแล้วเหรอ ไปไล่จดเอาหมู่หลังก๋ำแปงนั่นกั๋นเน่อ บึดโทรมาหาพระอาจารย์ เอาหลักกำเน่อ แลบึดเอากลอนนี่กำเน่อ แลบึดอะ เขียนมาหนักๆ แล้ว มีน้อยเดียวนะ เอาว่าบ่เหรอ น้อยอะ มันยาวก้า เอาเลย ได้ยาว ลูกขอกราบสักการะบูชา แด่พระบิดามารดา อันลูกยาขอน้อมระลึกถึงคุณ ขอบครับกันดี ท่านมีเมตตากรุณา อุปการะคุณแด่พระธิดา ได้ให้กำเนิดลูกมา ทั้งการศึกษาและอบรม ถึงแม้ลำบากขื่นขม ทุกข์ระทมสักเพียงไร ท่านไม่เคยจะหวั่นไหว แต่ต่อสิ่งใดที่เลี้ยงมา พระคุณของท่านล้นฟ้ายิ่งกว่าท้ายหลายแผ่นดิน ลูกขอบูชาเป็นอาจิณ ตราบสิ้นดวงชีวา ขอพรหมเทพให้รักษา พระบิดามารดาของข้าเถิด จบละ เจ้า เอา เน็ตเน่อ เน็ตเน่อ เอาแล้ว เอาแล้ว ปะโถ มอกปอละ มอกงามอ่ะเน่อ เหมาะ เหมาะ ยินดีมีสุข แลงบึดก็โทรมาแถมเน่อ ครับ อาจารย์เอาหลัก เขียนมาแถม ยายพร ร้องวัวแดง เจริญปอน ฮัลโหล ติดแล้ว เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ โอ้ อันนี้ไหว้สา ไหว้สาครับ ครับ ครับ นมัสการครับ หลวงพ่อมานิด ไหว้สา ไหว้สาท่านอาจารย์นิพนธ์ด้วยเน่อ ตื่นเจ๊ามาอย่างอี้มีบรรยากาศหลายอย่างนะตุ๊ลุงเนาะ ครับ ทุกคนมีความสุข ฟังตึงธรรมะ ฟังตึงกลอน นอนก็ได้ นั่งก็ได้ ตุ๊ลุงเตศน์ตะกี้นี่ ผมกั๋วแต๊ๆ กั๋วเปิ้นนิมนต์ไปอยู่โลกพระจันทร์ ไปเจอมนุษย์ต่างดาว น่าจะบ่ได้ยินเสียงยายพรด้วยนะ เนี่ย ตุ๊ลุงดักเอาหื้อยายพรสันก๋ำแปงนี่ออกหื้อก่อนเนาะ แล้วก็อู้ตุ๊ลุงมะลุน ทุกอย่างเป๋นธรรมะสอนใจ๋เฮาหมดเน่อ ถ้าฟังแล้วมีความสุข ถ้าฟังแล้วเกิดอคติในตั๋วเก่า เกลียดเสียงคนนั้น จังเสียงคนนี้ อันนี้คือมีอคติธรรมต่อคนอื่น บ่มีความเป๋นธรรมกับคนอื่น เฮาต้องยั้งใจ๋เฮา ว่าเฮาแบ่งปันหื้อคนอื่น อู้สายคนน้อยคนน้อยเนาะ คนฟังมีความสุข ตุ๊ลุงยองมีก๋ำลังใจ๋ ถ้าบึดเน้นหนักมาก็มีก๋ำลังใจ๋จากก๋านฮับฟังศรัทธาญาติโยม แล้วก็โทรหื้อก๋ำลังใจ๋กั๋นเนาะ ตุ๊ลุงเนาะ มีตึงเจ้าบทเจ้ากลอน จ้างซอ จ้างจ๊อย มีหมด เฮากึ๊ดว่าเป๋นธรรมะก็แล้วกั๋นเนาะ แม่นอะ ตุ๊ลุงเนาะ อันใดตี้มันไร้สาระอย่างตุ๊ลุงว่าก็ขอสุมาอภัยกั๋นเหียเนาะ แม่นอะ แต่มันพลั้งมันเผลออู้ไปนี่ก็ยกมือไหว้สาท่านอาจารย์สุข เจริญปอนศรัทธาญาติโยม กู้คู่กู้คน วันพูกวันพระ เป๋นวันธรรมะของตุ๊ลุงน้อง จะต้องทำกิจกรรมเกี่ยวกับวัดวาทำนั้นเน่อ ครับ เข้าบรรยากาศแต๊ๆ ไหว้สาครับผม ไหว้สาครับ หลวงพ่อมานิดเน่อนี่นะ สำนักสงฆ์ฮอมบุญ ขอบคุณนะ เจริญปอน ไหว้สาเจ้า แม่อ้วน ยายอ้วน หลวงอ้วนฟังเจ๊าแล้วกะ ฟังแต่เจ๊าแล้ว ต้องเพลงอาจารย์ออกแล้ว เพลงก๋านมนต์นะเนาะ ผู้ก็ฟังแถมนะกะ เจ้า มื้อนึ่งนี่ลักออกกะ แลงเปิ้นเน้นลักมากะ ครับ เจเจ เจ้า ตุ๊ลุงก็จะมอบหมายเปิ้นเต็มตี้ ตุ๊ลุงก็อันจะเฝ้าเสาอะนะ เฝ้าเสา เจ้า วันนี้ก็เอาทำบุญเปิด เจ้า ไหว้สา เจ้า ขอบคุณนะแม่เน่อ สาธุ หลวงโอน หลวงโอน ยายอ้วน เอ้า เจริญปอน ไหว้สาเจ้า โอ้ วันนี้แม่จันติ๊บโจคดีแล้ว โอ้ ติดตุ๊กข์ติดยากนะเจ้า แม่จันติ๊บ เกตการาม เจ้า ฟังตึงวันละเจ้า โทรบ่ติดเลยเจ้า ฟังกู้เจ๊ากู้แลง กู้ตุ๊นกู้โองอะเนาะ เจ้า ดีแล้ว ดีแล้ว ฟังกั๋นไป ฝากกราบนมัสการหลวงป้อตวยเน่อ วัดเกตการาม เจ้า อ้าว ขอบคุณแม่จันติบเนอะ เจ้า เป็นกำลังใจตุ๊ลุงนะเจ้า สาธุ สาธุ ไหว้สาเจ้า แม่จันติบนี่เปิ้นเกยมาวัดพระธาตุดอยน้อยนะ เอาโคมาตานนี่เต็มโต๊ะอะ